อดีตจะหมดจด อนาคตจะสดใส ต้องแก้ไขที่ปัจจุบัน ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์เนาะ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุตนจุองค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย เจริญปอน มายังบรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลาย ตี้อยู่ตังบ้านตังจอง ตังหอตังเฮือนเนาะ บ่ายมาแล้วก็หมุนคืนมาฟังรายการ สารธรรมยามแลงยามบ่าย ซึ่งก็ประมาณบ่าย 3 โมงโดยประมาณเนาะ ก็มาพบปะกับครูบาอาจารย์แต่ละวันแต่ละวัน ก็สลับสับเปลี่ยนกันมาออกรายการนางอู้นางจ๋า กับป้อออกแม่ออกศรัทธากันตึงวันตึงวัน เว้นวันเสาร์วันอาทิตย์นะ เวลาบ่าย 3 นี่นะ และตามปกติวันปุธเนาะ วันปุธนี่ก็จะเป็นรายการนำเสนอ เจ้าของรายการก็ท่านพระครูอภิวัฒนวิกรม ประธานศูนย์ หรือว่าผู้อำนวยการคลื่นสีขาว เปิ้นติดศาสนกิจทำแล้วศรัทธา เพราะว่าเปิ้นก็บ่สามารถที่จะมาจัดรายการนางอู้นางจ๋าได้ ก็เลยมอบหมายถวายเวลาให้กับอาตมาภาพดำเนินรายการไปก่อน อันเนี้ยเปิ้นก็ว่ายิ่งสูงก็ยิ่งหนาวเนาะ เปิ้นมีภาระหน้าตี้เป๋นรองเจ้าคณะอำเภอเอี้ยนะ บางเตื้อบางทีนี่ก็จะเป๋นภาระของเจ้าคณะอำเภอ เปิ้นติดตี้หั้นตี้นี่ เปิ้นก็หื้อตนรอง ตนรองไปแตนเอกสารประชุมตี้หั้นตี้นี่ ก็นำนโยบายมาอู้แหมกำเอกสารเปลี่ยนกันไป ก็ภาระหน้าตี้เปิ้นก็จะหนักจะหลายเนาะ ก็บริหารในวัดในวาก็หนักอยู่แล้ว สันเตก็เปิ้นเป๋นพระนักเผยแผ่ ไปแสดงธรรมตี้หั้นตี้นี่ก้าเอกอะ ไปประชุมตี้หั้นตี้นี่ โอ้ ภาระเปิ้นมียศตำแหน่งนี่ก็จะมีภาระหนักขึ้นไปแถมเอ้ยนะศรัทธา ฉะนั้นก็เลยหันอกหันใจ๋เปิ้นเนาะ เปิ้นไปตำทำศาสนกิจ ติดธุระ บ่สามารถที่จะมาออกรายการได้ ก็เลยจำเป็นที่อาตมาภาพ ตุ๊ลุงหนานชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ก็มาดำเนินรายการกันต่อไป ศรัทธาญาติโยมทั้งหลายเนาะ ก็มาปะกันวันนี้ ก่อนที่จะเอิ่นเอ่ยไปตังอื่น ก็จะขอขอบคุณตังเจ้าของคลื่นเนาะ เจ้าของสถานีกู้คลื่นเด้อ ตี้เปิ้นฮับสัญญาณรายการธรรมะส่งเวลาตั้งแต่ 15 นาฬิกาจนถึง 17 นาฬิกา คือบ่าย 3 โมงถึง 5 โมง ก็ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่เนอะ FM 100.25 เมกะเฮิรตซ์ ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกันหลายเนาะ ฟังกันมากโป่งหลงหลาย ก็ฟังกันไปภาคตอนบ่าย ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเนอะ FM 104.50 เมกะเฮิรตซ์ อันนี้ก็องค์ขลุงในเมืองก็ฟังกันครอบคลุมกันไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่ตั้งอยู่ที่วัดบุพาราม อำเภอแม่แจ่มเนอะ FM 106.25 เมกะเฮิรตซ์ ตั้ง แม่แจ่มก็ฟังกั๋นหลวงหลาย ขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง มจร ลำปางเด้อ FM 106.50 เมกะเฮิรตซ์ ปี้น้องตางเมืองลำปาง เขลางนคร เมืองแห่งรถม้า ก็ฟังกั๋นหมากโป่งหลวงหลายอยู่เน่อ และขอบคุณสถานีวิทยุวัดหนองกายเน่อ อำเภอแม่แตงเปิ้นเน่อนี่นะ อันนี้ก็ครอบคลุมกั๋นไป ก็ต้องขอขอบคุณเน่อ ตังเจ้าหน้าที่ดีเจ ตังคณะศรัทธา ตี้เปิ้นเฝ้าวิทยุก็เกาะกล้องสัญญาณไปเนาะ นำเอารายการนี้สู่ตันผู้ฟัง ตี้อยู่กั๋นตังบ้านตังจอง เมื่อแลงอี้ก็ฟังกั๋นบ่ปอหลายสักเต้าใดเนาะ เหมือนเจ้าคืนนั้นหลาย อันนี้ก็ฟังกั๋นไป เอาอกเอาใจ๋กับคนเฒ่าคนแก่ตี้ไปไหนตังใดบ่ได้ ก็อยู่กับบ้านกับจอง กับหอกับเฮือนก็ฟังกั๋นไปเน่อศรัทธา เพราะว่ารายการนี่ก็บางเตื้อบางทีนี่สุบจับนะ ตังดอยหล่อนี่ฟ้าแพะฟ้าผ่าฟ้าฮ้องก็บ่ได้ออกรายการ เพราะว่ากั๋วมันเป๋นอันตรายต่อเครื่องส่งเปิ้นเนาะ ไฟกับน้ำนี่มันบ่ใค่ถูกกั๋น กับไฟฟ้า กับมันนี่กะ กับสายฟ้าผ่าเนี่ยเนาะ ศรัทธา ฟ้าผ่าฟ้าแมบนี่เมื่อก่อนนี่ก็บ่จะลำจะมีนะ บ่าเดี่ยวนี้ตังอีสานตังใดก็เวลาฟ้าผ่า แม้แต่ก๋างเล็งก๋างเป่งนี่นะ มันก็ผ่า แม้แต่ผ่าแพ้ควายไปต๋ายกำสามกำห้า ศรัทธา ก๋างทุ่งนานี่นะ ควายยังต๋ายกับฟ้าผ่าเนี่ยดู แล้วควายตี้ต๋ายฟ้าผ่าเนี่ย เขามันนี่ โผโต เป๋นของขลังแถมแล้ว ว่ามันจะต๋ายธรรมดาเอี้ยเหมาะ เนี่ยก็มีความเจื้อกั๋นไปเนาะ มีความเจื้อกั๋นไป ฉะนั้นก็ช่วงนี้ก็จะเป๋นหน้าฟ้าหน้าฝน แต่บ่าเดี่ยวนี้แดดเนี่ย โถโถ แดดแฮงแต๊ๆ 2-3 วันมานี่นะ ติ๋มใจ๋อันตี้เปิ้นตากอันโซลาร์เซลล์เนี่ยเนาะ มันแจ้งดีกั๋นเนาะ มันตากแดดนี่ ตากเข้าพอดแล้วก็แดดเนี่ย ฉะนั้นก็จะไปอยู่ตี้แดด อีดูเปิ้นตี้เปิ้นทำก๋านทำงานก๋างแดดก้าอี้นะเนาะ ก็เป๋นดีอีดู ขนาดเฮาอยู่ฮ่มนี่ก็ยังฮ้อนอยู่นะ เนี่ย เพราะว่าโรคลุ่มฮ้อนเนี่ย ลุ่มสโตรกเนี่ยนะ ตี้เปิ้นว่ากั๋นนะ ก็มาปะกั๋นในวันนี้ก็ตรงกับวันปุธเนาะ วันปุธตี้ 7 วันนี้แล้ว พฤษภาคม ปุธตี้ 7 พฤษภาคม พุทธศักราช 2568 มาแล้ว ศรัทธาดู วันเวลาก็ล่วงเลยผ่านไปโวยเนาะ ศรัทธา ก็ผ่านไปโวย อ้าว เมื่อมาปะกั๋นแล้ว บ่หื้อขาดแคล้วเสียเวล่ำเวลา ตุ๊ลุงจะนำเสนออันนี้ก่อนเนาะ หนังสือนวโกวาท นักธรรมจันตรี นี่ก็เป๋นข้อคิดดีๆ นะ หลักธรรมเด้อหลวงนี่นะ ว่านี่ก็เล่าเรื่องบุพการีนะ บุคคลหาได้ยากอะนะ ทำเป๋นโรคบาลกา หรือว่าทำมีอุปการะมากกานะ วันนี้จะนำเสนอติกกะคือหมวด 3 นี่ รัตนะสามเนี่ย รัตนะสามอย่าง รัตนตรัย รัตนะก็คือสาม สามอย่างนี้มีสัง มีพระพุทธเจ้าหนึ่ง พระธรรมหนึ่ง พระสงฆ์หนึ่ง นี่ สามอย่างนี้เปิ้นว่าแก้วเจ้าตังสามประการเนาะ หรือว่าพระรัตนตรัย หรือว่าพระแก้วเจ้าตังสามประการเนี่ย มีความสำคัญอย่างใด พระพุทธเจ้าเปิ้นไปค้นปะค้นปบแล้ว ก็มีพระธรรม มีพระสงฆ์เกิดขึ้นเนอะ มาเผยแผ่ธรรมหื้อกับเวนยสัตว์กาอี้นะเนาะ แล้วก็เผยแผ่หื้อตางบุคคลตังหลาย เปิ้นก็โบสถ์ติดโบสถ์ต๋ามกั๋นแถมอี้นะ สอนพระภิกษุสงฆ์ไป ก็มีข้อหนึ่ง ต้านผู้สอนหื้อประชุมชนประพฤติชอบ โดยก๋ายวาจ๋าใจ๋ ต๋ามวินัยตี้เรียกว่าพระพุทธศาสนานั้นก็จื้อว่าพระพุทธเจ้า นี่ พระพุทธเจ้าเปิ้นสอนนะ สอนประพฤติดีปฏิบัติชอบโดยก๋ายวาจ๋าใจ๋ต๋ามพระธรรมวินัยนี่ ต๋ามวินัยนะ ต๋ามพระวินัยนะ ข้อตี้ 2 พระธรรมนี่ลอคือหยัง พระธรรมนี่ก็พระธรรมวินัยตี้เป๋นกำสอนของต้านจื้อว่าพระธรรมนะ เปิ้นตรัสฮู้ธรรมฮู้วันใด ก็วันประสูติตรัสฮู้นะ ปรินิพพานก็คือวันวิสาขบูชานะเนาะ เปิ้นฮู้ธรรมวันนั้นนะ ข้อตี้ 3 หมู่ชนตี้ฟังกำสั่งสอนของต้านแล้ว ปฏิบัติชอบต๋ามวินัยก็คือพระสงฆ์เนี่ย ไปเป๋นต๋ามขั้นตอนเนี่ย ศรัทธา รวมกั๋นเป๋นรัตนะอี้นะ คือสาม ไตรคือสาม รัตนะก็แปลว่าแก้ว แก้วนี่เป๋นแก้วมีก้าเน่อ มีก้า เป๋นแก้วประเสริฐ แก้วตี้วิเศษนะ รัตนะมีสามก็หมายถึงแก้ววิเศษมีสาม มีทั้งสามก็คือพระพุทธ พระธรรม พระสงฆ์ เป๋นดวงแก้วตี้นำมาหื้อบุคคลป๊นตุ๊กข์ทั้งปวง แน่ จบศรัทธา แก้วเจ้าตังสามเนี่ยเนาะ ศรัทธา อย่างเปิ้นย่อกุณนะกะ ย่อกุณพระแก้วเจ้าตังสามประก๋าน เหมือนกับป้อจ๋ารย์เปิ้นว่าไว้นะ เปิ้นย่อกุณพระรัตนตรัย ย่อกุณ ยกย่อกุณ ย่อกุณพระแก้วเจ้าสามประก๋านนี่นะ เอาอันนี้มาว่าแถมกำ คนดีตี้ถามหาเน่อ จีวิตบางคนนี่เกิดมาเมินนานอายุนัก แต่ว่าบ่ทำความดีก็บ่มีก้าเป๋นคนน่าเคารพนับถือสักเต้าใดอี้นะ จีวิตของบางคนน่ะ ถึงจะมีอายุยืนยาว แต่ก็ปอมามองย้อนกลับไป ก็บ่หันหยังตี้จะมีคุณค่าดีงาม บางคนกลับมีแต่เรื่องเลวร้าย น่าเป๋นห่วงนะ น่าเป๋นห่วงตี้ แต่ก็ยังมีโอกาส ถ้าฮู้จักเปลี่ยนแปลงตนเองไปในตางตี้ดี นี่ ศรัทธา เปลี่ยนแปลงไปตางตี้ดี หักเหเนาะ หักเหมาตางตี้ดี บางคนมีเกียรติยศ หรือว่าเกิดมาในตระกูลสูงนะ สูงศักดิ์ แต่ก็มาดูถูกคนอื่น คนตี้ชอบเหยียดหยาม นี่ ชอบเหยียดหยาม ดูหมิ่น หันคนต่ำต้อยไปหมด ตั๋วเก่านี่เป๋นคนสูงศักดิ์นะ แต่แบบจะไปมองคนอื่นเป๋นคนต่ำต้อย ต้องหื้อคนอื่นน่ะ เอาอกเอาใจ๋ ใจ๊อำนาจข่มเหงรังแกคนอื่น ชอบใจ๊สิทธิพิเศษต่างๆ เกินความจ๋ำเป๋น จะมีคุณค่ามีเกียรติอย่างแท้จริง อย่างแท้จริงไหม ถ้าว่าเฮาเป๋นคนอย่างนั้น ขอหื้อกึ๊ดใหม่เน่อ ขอหื้อกึ๊ดใหม่เน่อ เกียรติยศนี่ ศักดิ์ศรีตี้แท้จริงนั้นก็คือคุณธรรมความดีนั่นเอง นี่ ก็คือคุณงามความดีนั่นเอง คนร่ำคนรวย คนหันแก่ตั๋ว หน้าเลิศ บ่มีน้ำใจ๋อี้นะ คนรวยนอกแต่จ๋นตังใน คนร่ำรวยแต่ก็หันแก่ตั๋ว หน้าเลิศ บ่มีน้ำจิตน้ำใจ๋ บ่เอื้อเฟื้อเผื่อแผ่ บ่มีน้ำจิตน้ำใจ๋ รวยภายนอกแต่ภายในยังจ๋นอยู่ เอาเปรียบคดโกงคนอื่น ทำนาบุญลางคนนี่นะ อาจจะเป๋นคนจ๋นยิ่งกว่าจ๋น ความรวยจะมีค่าที่ตรงไหน นี่ บางคนจ๋นภายนอก จ๋นภายใน นี่ จ๋นตึงภายนอกภายใน บางคนจ๋นภายนอกรวยภายใน นี่ เศรษฐีน้ำใจ บางคนนะก็รวยภายนอก แต่จ๋นภายในแถมเนาะ บางคนนะก็รวยภายนอกแล้วก็รวยภายใน โอ้ นี่ดีเนาะ แจ้งมาแล้วแจ้งไปนี่นะ แล้วเฮาล่ะ อยู่ในประเภทไหน นี่ อันนี้ก็เป๋นหนังสือเข้าท่าเน่อ ศรัทธาญาติโยม ยังบ่จบตวยแหมหน่อย เป๋นหนังสือของอาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท คนหน้าดีนะ แปลว่าคนหน้าต๋าดี สวยงาม แต่บ่มีความฮู้ความสามารถ มีนิสัยบ่ดี เกเร อี้นะ เกียจคร้าน ขี้คร้านก๋านงาน บ่มีความอ่อนน้อมถ่อมตน บ่มีความอดทน เอาแต่ใจ๋ตนเอง นี่ เอาแต่ใจ๋ตนเอง บ่ฮู้จักพัฒนาตนเอง สวยแต่ไม่มีสมอง ดู หล่อแต่ก็ขี้เกียจเนี่ย คนหน้าดีต๋าดักแต๊ๆ ขี้คร้านนี่เนาะ อาศัยคนอื่น เหมือนกับกาฝาก เหมือนกับปิง ว่าดู ปิงเนี่ยมันดูดเลือดเฮาเน่อ ศรัทธานะ เหมือนอย่างเหลิบเนี่ย เหลิบนี่แมงมุมโตโหลงน่ะ แมงมุมกิ๋นย้อนเหลิบ เหลิบเนี่ยมันกิ๋น มันเอาเข็มมันแตงควายแล้วนะ มันดูด มันอิ่ม มันก็ไป เลือดมันออกมา แมงมุมมากิ๋นแล้วเนี่ย เพราะว่าแมงมุมกิ๋นย้อนเหลิบ อาศัยเขาแต่ยังบ่เข้า แต่ว่าเขาบ่ดีเนี่ย อาศัยเขาแต่ว่าเขาบ่ดี บ่มีคุณค่านำปาตนเองหื้อเจริญได้ เฮาเป๋นอย่างนั้นไหม เนี่ย เป๋นอย่างนั้นพ่อง กิ๋นย้อนเหลิบ เวลากลืนกิ๋นทั้งสิ่งตี้ดีและบ่ดีไปนะ สรรพสิ่งตังหลายก็ถูกพระกาลเวลาเนี่ยนะ มันกลืนกิ๋นไปหมดแม้แต่ตั๋วของมัน บางครั้งก็น่าเกลียด น่าเสียดายนะ ช่วงเวลาตี้ดีๆ ของชีวิต อยากอยู่กับคนดีๆ อยากทำหื้อสิ่งดีๆ นะ อยากทำแต่สิ่งดีๆ นะ ร่วมกั๋นหื้อนานๆ เมินๆ แต่ว่าเฮาก็บ่สามารถทำต๋ามใจ๋ของเฮาได้หมดหรอกนะ ถึงว่าเฮาจะบ่ได้อยู่กับคนอื่น ตี้ดีตลอด แต่เฮาก็สามารถทำความดีด้วยตนเองได้ตลอดเวลา ดังนั้นนี่ นั่นก็เหมือนกับเฮาได้ทำจิตใจ๋หื้อดีๆ ทำจิตใจ๋หื้อบ่หม่นหมอง บ่เศร้าหมอง ทำจิตใจ๋ตี้ดี ทำสิ่งตี้ดีๆ หื้อเกิดขึ้น แล้วเฮาก็จะได้ดี ได้อยู่ดีกับคนดี ก็คือตั๋วเฮาเองนะ คืออยู่กับคนดีก็คือตั๋วเฮาเอง แล้วก็อยู่ในช่วงเวลาตี้ดีตลอดไปเนี่ย เปิ้นเขียนห้อยใต้ว่า ชีวิตที่ดีมีคุณค่า มีราคากว่าเงินทอง แต๊กั๋นเนาะ ชีวิตที่ดีงามต้องพยายามด้วยตนเอง จบ ศรัทธาญาติโยม โอ้ เข้าท่าเน่อ หนังสืออันนี้นะ ของอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท นะ เปรียญธรรม 8 ประโยค พระอุปัชฌาย์ด้วยนะ อันนี้เปิ้นเอาถวายตุ๊ลุง เอามาแก้ขัดไป เอาละเนาะ ตอนนี้ไปตุ๊ลุงจะเตศน์ธรรมบรรยายกั๋นเน่อ ศรัทธาเน่อ เตศน์ธรรมสาธโว เมื่อแลงนี่ มันใค่ปึงกั๋น ก๋างพรรษานี่ปึงกั๋น อันนี้ก็เลยจะเอาธรรมบรรยาย เปิ้นบอกว่า ต๋ายบ่อินดูเหมือนงูลอกคาบ แน่ เปิ้นว่านะ กึ๊ดเถิงความต๋ายสบายนัก เป๋นจาใด เป๋นตั้งเป๋นโตจ้วยนะ ศรัทธาญาติโยม ตั้งเป๋นโตจ้วยจะเป๋นจาใด ก็ลองฟังผ่อเน่อ จะเป๋นจาใดนะ ดีบ่ดีจะยาวไปเลยนะ ยาวจ๋นเถิงปู๊นเนาะ ชั่วโมงตี้ 2 ต่อโดยนิทานปู๊นนะ ลองฟัง ตั้งนะโมไว้ก่อนเน่อ ลุงเน่อ ตั้งนะโมไว้ก่อน สามรอบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพ สัตตา มะระณัสสันติ มะระณัง ตัมหิ จีวิตันติ ก็ ณ โอกาสบัดนี้อาตมาภาพก็จักได้แสดงพระธรรมเตสนาเน้อ อันเป๋นสารธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า วันนี้ก็จะได้แสดงธรรมเรื่องมรณสตินี่ ศรัทธา มรณสตินะ คือหื้อนึกถึงความต๋ายเนี่ย ตึงญิงตึงจาย หนุ่มสาวเฒ่าแก่ ตี้เปิ้นมาโลมปิ๊นเกียรติในงาน ทุกท่านทุกคน หื้อนึกถึงมรณสตินี่ เปิ้นว่านะ ว่าวันหนึ่งนะ เฮาไปผ่อเปิ้นตี้งานศพเนาะ ไปไหว้เปิ้น ซำเตื้อก็ไปสุมากายกรรม วจีกรรม มโนกรรม เปิ้นนอนยาวเหยียดอยู่ในโลงทอง แต่ว่าวันใดวันหนึ่งนะ ศรัทธา มันจะข้ามอายุ ว่าเปิ้นว่าโต เฮาก็จะได้ไปนอนอย่างอั้นเหมือนกั๋น เป๋นตี้แน่นอนเนี่ย ลุ่มหายต๋ายจากกั๋นไป และก๋านน้อมระลึกนึกถึงความต๋าย นี่คือความจริง นี่คือความต๋ายลูกเนาะ ก๋านเฮาได้อู้ความจริงมีสี่อย่าง เกิด แก่ เจ็บ ต๋าย จบ เนาะ เกิด แก่ เจ็บ ต๋าย นี่มันแน่นอนอะ เกิดนี่เฮาก็มีอยู่ แก่ก็มีมา เจ็บก็มีมา ต๋ายก็มีมา อันนี้เป๋นสัจธรรมความจริงเนาะ เปื้อเป๋นอุบายคลายบรรเทาเสียซึ่งความวิปโยคโศกเศร้าเสียใจ๋เนาะ อันเกิดจากก๋านได้ปัดผากจากกั๋นไปนะ เปิ้น วันหนึ่งเนาะ ศรัทธาญาติโยมตังหลาย อยู่ร่วมหอด้วยกั๋น เปิ้นว่าร่วมหอโลงๆ เนาะ ก่อนนะ เปิ้นว่า โผจากเม เมจากโผ ปอจากลูก ลูกจากปอจากแม่ ปีจากน้อง น้องจากปี เอี้ยนะ คนตี้เคารพนับถือก็จากไป เวลาเปิ้นลุ่มหายต๋ายจากแล้วเนี่ย ศรัทธาญาติโยมตังหลาย บ่ว่าปอบ่ว่าแม่ ตานหื้อเปิ้นเนาะ ตานขันข้าว ยิ่งบ่าเดี่ยวนี้ โปโต บ่าเดี่ยวนี้ จ๋ายมผีบ้านเปิ้นปลดล็อกเนาะ ศรัทธา มันใจ้ตังบ้านเฮา เมืองเฮาเนี่ย เมืองมนุษย์ ใจ้ปลดล็อกเด้อ ไปประมาทกาดจะไปตก พญาอินทร์เอิ้น จ๋ายมผีบ้านเนี่ยนะ เปิ้นปลดล็อก เปิ้นไขประตู๋หม้อนรกตั้งแต่เดือน 12 ออกมาแล้ว เนี่ย ไผจะตานขันข้าวขันน้ำไปหาญาติกาวงศาป้อแม่ อย่างตี้ตุ๊ลุงเตทำเปตะพลีวันนั้นน่ะเนาะ เพศผู้ปู่ย่าตายายก็แล่นไปหาลูกหลาน เพศลูกหลานก็แล่นไปหาอันปิ๋นตาปิ๋นยายอะ เพศโผก็แล่นไปหาเพศเม เมมต๋ายโดยสุมาเด้อ เพศโผก็แล่นไปหาเมเก่าอะ เพศเมก็แล่นไปหาโผ มันเซาะหาของกิ๋นของตาน ไปแผวในวิหารโบสถ์ ไปหาคุ้นหาแผวกุฏิ ผมว่าดู โอ้ อี้ว่าไผว่าผีมันเข้าวัดเออ เข้านะ ศรัทธา ตานเขาเข้านอกวัดปู้น มันต๋าย มันดีมันงาม ไผว่าเนอะ เข้าได้หมดแหละ ขนาดตุ๊เจ้าฟังสวดปาฏิโมกข์บท อึก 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 เป๋นว่าผีเข้า ตุ๊เจ้าได้ย่างกลางหาวเนาะ ไปเอาย่างเกิน ย่างเกิน อันนี้เดี๋ยวก่อน ผีเข้าตุ๊เจ้า โอ้ ตุ๊เจ้านะ แต่ขวัญอ่อนเนาะ ผีเข้า เนี่ย ศรัทธาญาติโยมเนาะ ในเมื่อว่าเปิ้นปลดล็อกแล้วก็เอากะเนาะ แต่วันใดวันหนึ่งก็ได้ มันจะว่าแต่ไปขอในตี้ว่าเดือน 12 ปิงหั้นบ่มันใจ้นะ วันใดก็ได้เนอะ ถ้าว่าไปขอหั้นวันเดียวน้ำนองแถมแล้ว มีอานิสงส์หนักนะ เพราะหยัง มันกิ๋นบ่แตนเนาะ ก็กระจายก็ทยอยกั๋นกะเนอะ ทยอยกั๋นไป กั๋นมาสักสามขันสี่ขันนี่นึงปอดีเลย ตุ๊เจ้าบ่เดียวมันจะมีหลาย ศรัทธา วัดไหนก็ตุนสองตุนสามตองก็ เฒ่าแก่เลมอนตุ๊เจ้า แต่ตุ๊คำอยู่เฮ็ดตีหนึ่ง ตุ๊ลุงทาอยู่เฮ็ดตีหนึ่งนะ ซับเตอก็อยู่ไกลกั๋นเนี่ย อยู่ไผต่างอยู่ ต่างไผต่างมัน เตอไปผ่อ เอ๊ะ ตุ๊เจ้า ตุ๊ลุงนะ เยิ้มลุกมาตำเดียว ไปผ่อลอ เนี่ย ไปผ่อ เฮ้อ ปิ้นว่ากระด้างไปแล้ว สุมาเนอะ อยู่ดีมีสุขนะ แต่นะ ซ้ำเตอนะ ศรัทธา มันมีนะ ซ้ำเตอเปิ้นเจ็บป่วยเจ็บไข้ได้พยาธิ มีไผผ่อไผก้อย ยำกึดยำเมือฮอด เปิ้นกึดสร้างวิหารเสี้ยงปืนทุกขีล้าน สร้างโบสถ์ปืนทุกขีล้าน เอาไปเอามาใจ๊ก๋านบ่ได้แล้ว เป๋นอัมพฤกษ์อัมพาตไปแล้ว เอ้า สึกหาลาเพศไปอยู่กับลูกกับหลานเฮ แป๋เปิ้นออกอย่างลำไยอี่แป๋นี่ เพ่ว่าซะเตอเนาะ แต่บางหมู่บ้านนี่เปิ้นก็ดี เปิ้นเก็บสตางค์จาวบ้านเนาะ เวลาสุมาเนาะ ตุ๊เจ้าเปิ้นอำมะพึกษ์อำมะพาต จ้วยเหลือโตเก่าบ่ได้ เปิ้นจ้างคนเฝ้าเนาะ เปิ้นจ้างคนเฝ้าเนาะ อุ้มลุกปลุกนอน ซักผ้ายี สีผ้าเยี่ยว เปิ้นก็ได้บุญตวย แน่ ศรัทธา กึ๊ดยามเมื่อฮอด เปิ้นบวชมาแต่เมื่อน้อย แล้วเปิ้นมากึ๊ดวัดสร้างวาเนาะ ขุดน้ำบ่อ ก่อศาลา แป๋งก๋ำแปง แป๋งวิหาร เสี้ยงปิ้นตุ๊จักขี้ล้านนะ เวลาเปิ้นเฒ่าแก่แลหมอนมา เปิ้นเกิดว่า เปิ้นตก เปิ้นตาว เปิ้นวูบในห้องน้ำก้า เปิ้นอำมะพึกษ์อำมะพาต ก็เอาก่ะ อันนี้ก็เป๋นหน้าตี้ของเฮาอันนี้เนาะ คือยามเมื่อฮอดเปิ้นกึ๊ดเปิ้นสร้างนี่นะ ตี้อื่นปู๊นบ่ใจ้บ้านเฮานี่หรอ ถึงไหนอะ ฉะนั้นจึงได้นำมาธรรมะกำสอนมาฉลองศรัทธา เปื้อจะได้ประดับสติปัญญาแก่บรรดาศรัทธาสาธุชนแล้วก็เจ้าภาพ ปอสมควรแก่เวลา สืบเนื่องมาจากว่า ศรัทธาเฮาเต้าข้าตังหลายพร้อมกับญาติปี้น้องก็มานั่งแวดล้อมพร้อมหน้ากั๋น เปื้อทำบุญอุทิศแผ่กุศลนาบุญไปหาเนาะ สมมุติว่าอันนี้เปิ้นต๋ายเนี่ย สมมุติว่าป้อตุ๊ลุงต๋ายเนาะ ก็ว่าป้อเปิ้นก็คืนเปิ้นจะด่า มันก็เอาป้อตั๋วเก่าเนี่ย เปิ้นตึงต๋ายไปแล้ว เนาะ สมมุติว่าอี่ป้อต๋ายเนาะ มรณะกรรมวายวำวายไปสู่ปรโลกไปหน้า ฝูงหมู่อยู่เบื้องหลังเนาะ ก็คือตึงแสดงความกตัญญูกตเวทิตาธรรมแก่ต้าน จึงได้จัดหื้อมีก๋านฟังเตสน์ฟังธรรม อันเป๋นส่วนธรรมสวนามัยนะ บุญไปเถิงจิตตะดวงวิญญาณของผู้ล่วงลับดับขันธ์ไปแล้วนั้นนะ ก็จัดว่าเป๋นก๋านแสดงออกซึ่งความกตัญญูต่อผู้จากไปเน่อนะ เป๋นเครื่องหมายของคุณดี เจ้าภาพแล้วก็คุณงามความดีของผู้ตี้ล่วงลับดับขันธ์ไปนะ คุณมันมีสองอย่างนะลุงเน่อ สมมุติว่าคนตี้เปิ้นต๋ายดีเนาะ คือว่ายามเมื่อเปิ้นต๋ายเปิ้น โอ้ สร้างบุญสร้างกุศล บริจาคเตตานแป๋งวัดแป๋งวา กั๋นต๋ายปุ๊บ โอ้โห เป๋นตี้เสียดายเปิ้นแต๊ โอ้ เปิ้นก่ำลัง เปิ้นกิ๋นเปิ้นตานก่อน คือยามเมื่อฮอดเปิ้นเป๋นเก๊าเป๋นกั๋น กึ๊ดวิหารเนาะ อันนี้เป๋นคุณตางสายดีเนาะ นะ อันนี้เป๋นอันตางสายบุญ สมมุติว่าอันคนนั้นตี้มันทำบ่ดีเนาะ ไปจี้ไปปล้น ไปตบป้อตี๋แม่ก้ำยังไงน่ะ โอ้ บ่มีใผเอ็นดูเนาะ อันไปคนอย่างโน้นเนาะ สายบุญสายบาปแล้ว สายดำสายขาว ถึงปรากฏแก่สายต๋าผู้ตี้อยู่เบื้องหลังเน่อ จะได้อนุโมทนา แล้วก็ยึดถือเป๋นเยี่ยงอย่างอันดีอันงามสืบต่อไป ต๋ามนัยยะแห่งพุทธภาษิตตี้ยกขึ้นไว้เบื้องต้นว่า สัพเพ สัตตา มริสสันติ มรณัง ตัมหิ ชีวิตัง ความว่าสัตว์ตังหลายทั้งหมดต้องต๋ายแน่ เพราะว่าจีวิตมีความต๋ายเป๋นตี้สุดเน่อ อันวันเวลานาทีเดือนปี๋ตี้ผ่านไปย่อมหมุนเวียนเปลี่ยนแปลงไปอย่างบ่หยุดยั้ง จีวิตของสัตว์ก็ย่อมหมดไป หมดไป เสื่อมสิ้นทรุดโทรมไปต๋ามกาลเวลาเน่อ ว่าเปิ้นว่าโต มนุษย์คนเฮาเนี่ยทุกชาติทุกภาษา ตี้เกิดมาเนี่ยในโลกนี้ย่อมตกอยู่ภายใต้อำนาจของพญามัจจุราชเนี่ย ภายใต้ของชราพยาธิมรณะ อันนั้นมันก่อยขับเคินไล่กืนไป กืนกิ๋นแบบเงียบๆ เปิ้นเรียกว่าภัยเงียบเน่อ ภัยเงียบ ในตี้สุดก็แตกดับสูญสลายไป จะเป๋นเด็กหรือว่าเป๋นผู้ใหญ่ เป๋นไพร่ เป๋นเศรษฐี ผู้ดี ผู้ฮ้าย ผลตี้สุดเถิงความต๋ายก็ต้องต๋าย บ่มีตี้จะหลีกเลี่ยงได้ เนี่ย เปิ้นว่า อันนี้เป๋นบาลีเน่อ อเจนติ กาละ ตรัญญติ รัตติโย วาโย คุณา อนุปุพพัง ชหันติ เนี่ย อันนี้เป๋นภาษาบาลีนะลุงเนาะ เปิ้นแปลความว่า กาลเวลาย่อมผ่านไป ผ่านไป คืนวันย่อมล่วงไป ล่วงไป จั้นแห่งวัยนะ ย่อมละระดับไปนะ เพราะชีวิตทุกชีวิต และเมื่อห่อข้าวหมด ห่อข้าวเฮามีเนาะลุงเนาะ เมื่อห่อข้าวเฮาหมด หมดบุญ หมดอายุ หมดกรรม สิ้นบุญ หรือว่าล่วงกรรมนะ หรือว่ากรรมมาตัดรอนนะ ก็คือว่าหมายความว่าตายอะนะ นอนอยู่โฮงพยาบาล เป๋นเดือนเดือน เป๋นปี๋ปี๋ ก็ยังต้องตาย แม้พระพุทธเจ้า พระอรหันตเจ้าผู้ประเสริฐเลิศกว่ามนุษย์ตังหลาย เมื่อถึงคราวสิ้นบุญแห่งชีวิต ก็ต้องเข้าสู่ปรินิพพานเนอะ ศรัทธา นับประสาหยังกับคนสามัญชนคนธรรมดา อย่างเฮาตังหลายเนี่ยนะ ตี้เปะจุ่มไปด้วยกิเลสตัณหา จักอยู่ก้ำฟ้าได้อย่างใดนะ เพราะฉะนั้น หมู่เฮาจาวพุทธ ผู้ยึดหลักเหตุผลเลื่อมใสในศาสนาด้วยปัญญา ก็ได้โปรดพิจารณาเนอะ พิจารณาด้วยความจริงว่าความตายเป๋นธรรมชาติ เป๋นกฎธรรมชาตินะ ตายนี่ไผมันล่วงป๊นไปได้ แม่นว่าถึงคราวมันนะ การบ่าถึงคราวเยียะจะใด จะใดมันตึงบ่ตาย ขนาดว่าฆ่าตกเก่ามันยังบ่ตายเตื้อนะ มันบ่ถึงเวลาเนาะ ยังบ่ถึงเวลาเตื้อ แต่ถ้ามันถึงเวลานะ กอดคอพระเจ้าอยู่ในวิหารก็ยังต้องตายอยู่ดีอะ ศรัทธานะ เมื่อบ่ถึงคราวตายก็ตึงบ่วายจีวาแวบ รถบดหนีบจุนแปบก็อย่าว่ามันปิ้นสังวะ การว่าถึงคราวตายก็ต้องตายวายจีวัง ต่อเฟืองตังถูกตี๋นก็มาดิ้นตาย ฮู้จักต่อเฟืองอะหลวง ต่อเฟืองอะนะ เฮาเอาแปงโหว่ก่อนอะ มีเกิดขึ้น มีตั้งอยู่ แล้วก็ดับไป อันนี้แหละคือสังขารกว้างศอกยาววาหนาคืบนี่เนาะ การลุ่มหายตายจากพรากหน้าจากกันไป ก็บ่ควรที่จะร่ำไห้อาลัย รำพึงรำพัน โศกเศร้าโศกาไปมากนักเน้อ จะทำหื้อเสียก๋ำลังใจ๋ หดหู่เหี่ยวแห้งไปเสียเปล่าๆ อี้วะ เปิ้นว่านะ ต้องนึกว่าวันหนึ่งวันหนึ่ง เฮาก็จะต้องต๋ายเหมือนเปิ้นอย่างเอี้ยนะ กึ๊ดอย่างนี้แล้วก็สบายจิตสบายใจ๋ แล้วเกิดสลดสังเวช รีบสร้างคุณงามความดีเน้อ เมื่อยังมีชีวิตอยู่ มันน่ากึ๊ดอยู่อย่างคือคนส่วนมากทีเดียว ยามเมื่ออยู่ดีกินได้นี่นะ อยู่ดีมีแฮงก็จะบ่มีเวลานึกถึงความต๋ายเต้าใด ประเภทนี้ปอความต๋ายมาถึงก็จะตุ๊กข์โศกโสมนัสสะ โทมนัสสะ มากกว่าคนตี้กึ๊ดถึงความต๋ายอยู่เนืองๆ เนาะ เนี่ย มีเฮาจาวพุทธตังหลายเกียมตั๋วเกียมใจ๋ไว้ อันเป๋นตางตี้บ่ประมาท ขาด บ่อัน ขาดสตินะ บ่เป๋นคนประมาทขาดสติ ดังมีเรื่องธัมมิกะอุบาสก อันนี้เกยเล่าแล้วนะ ได้ยินครูบาเล่าแล้วนะ เปิ้นมีในธรรมแหมเน้อ ศรัทธาเน้อ ธัมมิกะอุบาสกเนี่ยเปิ้นผู้ตี้มีความเลื่อมใสในพระพุทธศาสนา เปิ้นมีศีลห้าอยู่เป๋นนิจเน้อ มีศีลห้าอยู่เป๋นนิจ อันนี้ขอแทรกแค่หน่อยเนาะ อันวันนั้นตุ๊ลุงก็ได้ไปเจริญพระพุทธมนต์ สืบชะตาปอครูสมบูรณ์ กันทปา หลังจากเจริญพระพุทธมนต์ สืบชะตาพรมน้ำพระพุทธมนต์ หื้อปอครูอยู่ดีมีสุขแล้ว เปิ้นก็หื้ออันสาธุเจ้าตั้งแต่ครูบาตูนเก๊าถึงตูนป๋าย หื้อธรรมะอี้นะ ปันโจกอวยใจ๋หื้อปอครู คูณตูนในละ 2 นาที ตุ๊ลุงถึง 2 นาทีเสียกำ มันจ๋างอู้ สุดท้ายเนี่ย ปอครู สมบูรณ์เปิ้นก็เล่าหื้อฟังว่าเมื่อก่อนนี่เปิ้นตุ๊กข์ว่ะ ศรัทธา เปิ้นเป๋นคนตุ๊กข์มาก่อน แล้วก่อนนี่เปิ้นก็ถือศาสนาคริสต์ แล้วมาได้แม่ครูบัวชุมนะ เปิ้นก่อนนี่ได้เงินเดือน 500 เปิ้นว่านะ โอ้ ฟังเปิ้นอู้แล้วกัดอกเน่อ เปิ้นว่าแม่เปิ้นก็บ่ใค่มีสตางค์ มาขอยืมสตางค์ตี้ป้อครู ป้อครูก็บ่มีนะ ยืมสตางค์ 1,000 ว่ะ ป้อครูไปกู้ตี้อื่นมาหื้อแม่อยู่อะดู เมื่อก่อนนี่เปิ้นตุ๊กข์นะ เปิ้นก็ไปโบสถ์ โบสถ์คริสต์นี่นะ แม่ครูบัวชุมนี่เปิ้นก็ถือตังปุถเนาะ เปิ้นก็บอกป้อครูว่าหื้อถือศีลห้าเน่อ หื้อฮักษาศีลห้าเน่อ ฮักษาศีลห้าเข้าไปติ๊กๆ แล้วก็กำเดียวก็ดีมา ดีมา ก๋านกุงรุ่งเรืองมาว่ะ เนี่ย อี้ดู ศรัทธา อันนี้เปิ้นเล่าหื้อฟังนะ จากปากของป้อครูสมบูรณ์ กันทปานะ อันนี้เอามาแทรกเนาะ เพราะว่าฮักษาศีลห้า เหมือนกับธรรมิกะอุบาสกเนี่ย เปิ้นนับถือศีลห้าอยู่เป๋นนิจ ใจ๊ชีวิตเป๋นเจ้านาว่ะ เป๋นเจ้านานะ มีภรรยาแล้วก็ลูกญิงจายสองคน มีลูกสะใภ้คนหนึ่ง แล้วก็รวมกั๋นเป๋นห้าคน มีอยู่หั้นวันหนึ่งเน่อ เจ้าวันนั้นก็ออกไปไถนาพร้อมกับลูกจาย ปอว่าบ่เมินสักเต้าใดนะ ก็ได้ยินเสียงลูกฮ้องครวญครางว่ะ ปรากฏว่าไปยื้อผ่อหู งูมาขบลูก งูปิ๊ดนะ งูปิ๊ด มาขบลูกงูปิ๊ดนั้น ปิ๊ดของงูนั้นก็แผ่ซ่านไปทั่วร่างกาย อนิจจา น่าสังเวช ลูกวิญญาณก็เล็งออกจากร่างไปว่ะ ได้ดับจิตตายอยู่กลางตุ่งกลางนา หลวงเอ๋ย ด้วยอานิสงส์ในก๋านเปิ้นฮักษาศีลห้าตลอดชีวิตนะ ระลึกนึกถึงมรณสติเป๋นประจ๋ำ ก็ได้เอาจิตตะดวงวิญญาณไปบังเกิดเป๋นพรหมอยู่บนสวรรค์ ว่าดู ลูกเปิ้นนะ ไปบังเกิดอยู่บนสวรรค์จั๊น เมืองสวรรค์ปู้นน่ะ อุบาสกผู้เป๋นปอ ผ่อลูกตั้งแต่เท้าถึงตี๋น โอ้ ไผว่าบ่ได้ ว่าสุมาเนี่ย กูบ่ฮู้อู้กะ ตั้งแต่เท้าถึงโห ตั้งแต่โหถึงเท้า แสนตี้จะฮักอาลัย รำพึงว่า เออ เมื่อก่อน ยามเมื่อเปิ้นมีชีวิตอยู่ เปิ้นก็เป๋นลูกเฮา บัดนี้เขาต๋ายไปเหียแล้ว มันก็เป๋นไปต๋ามวัฏจักรวนเวียนว่ายไปมาอยู่ในวัฏสงสารอย่างนี้ เออ บ่เต็งหนอ บ่เต็งหนอสังขาร อี้วะ แล้วธรรมอุบาสก เปิ้นก็ไปไถนาต่อวะ เหมือนบ่มีเหตุก๋ารณ์หยังเกิดขึ้น นางผู้เป๋นแม่เอาข้าวป๋าอาหารไปส่งหื้อสามี ก็มาหันลูกต๋าย ก๋ายเป๋นศพ ก็บ่แสดงอาก๋ารโศกเศร้า รีบกิ๋นข้าวอยู่วะ กิ๋นข้าวจ๋นอิ่มหนำสำราญดีแล้ว ก็ปากั๋นไปเซาะหาฟืนหาโหล มาแป๋งเป๋นเซิงตะกอน แล้วก็ยกศพลูกขึ้นสู่เซิงตะกอนแล้วก็เพิง แล้วก็นั่งผ่อเปลวไฟก่ำลังโหมไหม้ศพ แล้วก็เจริญภาวนา อะยัมปิโขกาโย อะยัมปิโขเมกาโย แม่นกายของเฮานี่ เอวังธัมโม มีอย่างนี้เป๋นธรรมดา เอวังอนาติโต บ่ล่วงข้ามป๊นไปได้ นี่ ในขณะตี้นั้นเนาะ ขณะนั้นพระอินทร์อยู่บนสวงสวรรค์จั๊นฟ้า ฮู้วาระจิต วาระจิตของเขา มี ถึงธรรมของคนตังหลายตึงหมดตึงครอบครัวน่ะ เปิ้นถึงวาระจิตของเปิ้นเนาะ เปิ้นฮักษาศีลห้า ก๋านต๋ายก็เป๋นธรรมดา เปิ้นมาตึงอั้นห่อข้าวเปิ้นหมด อันนี้ก็ลงกรรมงูมาซกเปิ้นนี่ จึงจำแลงแป๋งเป๋นพราหมณ์ กลับก๋ายเป๋นพราหมณ์เข้ามาถาม ความจริงก็เป๋นลูกเปิ้นน่ะนะ ตี้ต๋ายน่ะนะ เปิ้นฮักษาศีลห้าบริสุทธิ์ตลอดชีวิต เปิ้นก็ไปบังเกิดบนสวงสวรรค์ เป๋นพระอินทร์อยู่ปู้นเนาะ อยู่บนสวงสวรรค์ แล้วก็ใค่มาถามจิตถามใจ๋ของป้อของแม่ เลยแถลงกลับก๋ายมาเป๋นพราหมณ์ มาถามธรรมิกะอุบาสกว่า อันเนี้ย เผาศพใผ เผาศพใผเนี่ย เนาะ มาถามนะ ถามป้อเปิ้นเนาะ ตอบว่าศพลูก ท่านจะใดนะ เปิ้นก็ถามต่อเนาะ พระอินทร์นะ ทันจะใดยังบ่ร้องไห้นะ ทันเกลียดทันจังหรือ อุบาสกก็ตอบว่า ปิ้นลูกแสนตี้จะฮักอาลัยเน่อ แสนตี้จะฮักอาลัย ก๋านต๋ายนี่เป๋นธรรมดา บ่ต้องอาลัยซากเก่า เหมือนงูลอกคาบ เนี่ยหลวง งูมันลอกคาบ มันอาลัยซากเก่ามันหลวง บ่อาลัยคาบเก่าแล้ว ฉะนั้นแล้ว พราหมณ์ก็เลยถามแม่เนาะ ถามแม่ว่า ธรรมดานี่นะ แม่ญิงนี่เป๋นคนตี้ใจ๋อ่อน ทำไมถึงบ่ร้องไห้ แม่นางก็ตอบไปว่า เป๋นธรรมดาของสังขารเน่อ ข้าพเจ้าบ่ได้ขอเขามาเกิด มึงลุกไหนมาเกิด ให้อันนี้กำครูบาเนาะ กำครูบาพรหมมา ครูบาพรหมมานี่ เปิ้นนั้น ถ้าว่าไผเนี่ยเปิ้นกอยโกงไปอ่อนไปดู เปิ้นจะว่าซึ่งหน้า กันมันลึกล้ำไปนะ เปิ้นจะถามว่า มึงลุกไหนมาเกิด ถึงไหนละ เขาก็ เมื่อเวลาข้าพเจ้าก็บ่ได้ขอเขามาเกิด เขาก็มาเกิดคนเดียว ไอ้ว่า เขาไป เขาก็ไปคนเดียว จะร้องไห้หื้อเขากลับมาคืนมา ก็มันก็บ่มี พราหมณ์ได้ยินฟังอย่างนั้นแล้วก็อนุโมทนาสาธุ คนตี้สาม ตี้สี่ ตี้ห้า ก็ตอบแง่ธรรมะเหมือนกันหมดอะหลวงเอ๋ย โดยเฉพาะภรรยาของผู้ต๋ายนะ ตอบพราหมณ์ว่า ก๋านตี้ร้องไห้ ก๋านตี้ร้องไห้หาคนต๋าย เพราะว่าหันว่าคนตี้ต๋ายไปแล้ว เฮาจะร้องไห้กี่วันกี่เดือน มันก็ตึงบ่ฟื้นคืนมา ก็เหมือนกับละอ่อนอะน้อยเนาะ ละอ่อนตี้มันไห้เอาเดือนเอาดาว ในบนท้องฟ้าชั้นนั้น แน่ อันนี้นะ นี่เมียเก่าเปิ้นว่านะ แล้วก็ตาสี ตาสีนี่ข้าใจ๊เปิ้นเนาะ ตาสีข้าใจ๊ตอบว่า คนเฮาเมื่อรูปนามขันธ์ห้าแตกดับไปแล้ว จะกลับเหมือนเก่านั้นบ่มี เหมือนภาชนะหม้อดิน เมื่อมันแตกสลายแล้ว ก็บ่อาจจะยึดติดแน่นเหมือนเดิมได้นะ พระอินทร์หรือว่าพราหมณ์ได้ยินได้ฟังดังนั้นแล้ว ก็มาอนุโมทนาสาธุ หื้อศีลหื้อปอนแก่ครอบครัวเจ้านา แล้วก็เสด็จขึ้นสู่สวรรค์จั้นฟ้าจั้นดาวดึงส์ นี่ ฉะนั้นศรัทธาสาธุชน ป้อออกแม่ออกศรัทธาตังหลาย อย่าได้อยู่โดยความประมาทลาสาขาดสติเน่อ ไอ้นะ หมั่นประกอบบุญกุศลอันเป๋นผลแห่งความคุณงามความดี หื้อมีตานฮักษาศีลเจริญเมตตาภาวนา ก็จะนำมาซึ่งความสุขกายสบายใจ ทั้งภพนี้แล้วก็ภพหน้า ดังได้แสดงในเรื่องมรณสติกถา ก็สมควรแก่กาลเวลาเน่อนะ การแสดงพระธรรมเทศนาวันนี้ก็คงสมควรแก่กาลเวลานะ ในที่สุดของพระธรรมเทศนา ตุ๊ลุงก็ขออ้างอิงเอาคุณพระศรีรัตนตรัย คุณพระแก้วเจ้าตังสามประการ จงได้มาปกป้องคุ้มครองฮักษา ญาติโยมป้อออกศรัทธาตังหลาย ต้านผู้ฟังจงเจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ปราศจากโรคภัยไข้เจ็บพยาธิทั้งปวง หื้อมีปัญญาล้ำเลิศ นำทางประเสริฐส่องไปในภพหน้ากันต่อไปนะ แสดงพระธรรมเทศนามาก็ปอสมควรแก่กาลเวลา ก็ขอยุติลงปงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบไปแล้วลุงเอ้ย จบไปแล้ว จบไปแล้ว ธรรมกล่อม ธรรมกล่อม วันพุธนี่นะ ศรัทธาญาติโยม พุธนี่เป๋นวันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย อันความจริงก็มีเจ้าภาพ แต่ว่าเปิ้นว่าใค่ฟัง ใค่ฟังเพลง ส่วนมากฟังธรรม วันพุธตุ๊ลุง วันนั้นเตธรรม ธรรมจบลงไป ธรรมโตตั้ง มรณสติกำสอนเนาะ ศรัทธาญาติโยม ก็จบลงไป เป๋นธรรมบรรยายเน่อ ศรัทธาดู ต่อปี๋ 2564 ผ่านมาหลายปี๋ หื้อศรัทธาได้ฟังกั๋นเนาะ ศรัทธา วันพูกก็จะเซาะมาแถมเตศน์น้ำเตศน์ธรรม วันพูกนี่เป๋นวันผัด บ่ใจ้วันศุกร์นะ ตุ๊เจ้าต๋อนนั้นว่าไปเลย วันพูกนี่เป๋นวันพฤหัส วันพูกก็ออกต๋ามปกติเน่อ วันผัดตี 3 เอาปอนธรรมหื้อก่อนเน่อ หลวงเน่อ เอาปอนธรรมหื้อก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ฟังน้ำฟังธรรมจบลงไป ศรัทธาญาติโยม ต๋อนนี้ไปก็จะน้อมนำเอาสิ่งละอันพันละน้อย มาเล่าสู่จู๊กั๋นฟังแถม หื้อศรัทธาได้ฟังกั๋นไป ในรายก๋านสาระธรรมยามแลง สาระธรรมยามบ่าย นำเสนอศรัทธาญาติโยมได้ฟังกั๋นนะ แต่ก่อนอื่นนะก็จะพักเบรกกั๋นเนาะ ตุ๊เจ้าน้อยนี่เปิ้นมาหานี่ ธรรมะก็เดียวกั๋นเนาะ ก็จะไปนิมนต์ตุ๊เจ้ายามแล้วเตื้อนะเนี่ย ไปนิมนต์ตุ๊เจ้าวันตี้ 11 เนี่ยก่ะ จะไปนิมนต์ป้อหลายปิ้งแต่วัดน้ำดิบหลวงนั่นแหละ แถบนั้นก็บ่ได้นิมนต์เตื้อ ดู พอจะเถิงวันตี้ 11 แล้วเนี่ย เดี๋ยวก่อนเน่อ ไปหาตุ๊น้อยก่อน แล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรก ยกย้ายค่ายตี้นะ นั่งเมินก็ไปเจ็บแอว ซ้ำเตื้อก็ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ศรัทธาญาติโยมตังหลาย ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลง ยามบ่าย สารธรรมยามแลงต๋อนวันปุธนี่ก็ต๋ามปกติก็เป๋นของอาจ๋ารย์บรรยง พระอาจ๋ารย์บรรยง หรือว่าพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาว เจ้าของรายก๋านเปิ้นติดศาสนกิจ ก็เลยมอบหมายถวายเวลา ตุ๊ลุงดำเนินรายก๋านไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เอาหั้นน้อยนี่น้อย โตจ้วยพ่องสังพ่องมาเล่าสู่จู้กั๋นฟังเน่อ ในวันนี้ก็เป๋นวันปุธนะ วันปุธ ศรัทธาญาติโยมตังหลาย วันปุธนี่ก็จะมีรายก๋านสารธรรมยามบ่ายยามแลง ซึ่งก็อาจ๋ารย์บรรยงเปิ้นจัด ในช่วงต่อไปนี่ตุ๊ลุงก็จะน้อมนำเอาเนาะ ฟังน้ำฟังธรรมไปแล้ว วันพูกนี่ตุ๊ลุงก็จะเอาธรรมสาธโว เพราะเมื่อเจ๊าตี 3 นี่มันสมองมันโล่งพ่อง มันโล่งปลอดภัย มันกึ๊ดหยังได้โวย แต่บ่าเดี่ยวนี้ก็กึ๊ดได้โวยอยู่เหมือนกั๋น แต่มันจ๊าเนี่ย กึ๊ดโวยแล้วแต่จ๊า น้อมนำเอานิทานธรรมเนาะ ชาดกนะ มาในธรรม มาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยม ทุมมะเมธชาดกนะ พระราชาเนี่ยเปิ้นปู๋จาต้นไทร คือเก๊าไม้ไฮนี่นะ ศรัทธา ต้นไทรก็คือเก๊าไม้ไฮ ต้นไทรนี่นะ ก็ ณ เชตวันวิหารเน่อ พระพุทธเจ้าของเฮานี่เปิ้นตรัสชาดกเรื่องนี้เปื้อเตือนพุทธบริษัท หื้อเว้นจากก๋านฆ่าสัตว์ ความว่า ในอดีตนะ พระตถาคตของเฮานี่เปิ้นเสวยพระชาติเป๋นโอรสของพระเจ้าพรหมทัต ผู้ครองเมืองปาราณสี ในสมัยนั้นก็ผู้คนตังหลายเปิ้นนิยมชมชอบไปตังบวงสรวงเทวดา เทพาอารักษ์ 16 จั๊นฟ้า 15 จั๊นดิน อย่างนี้กั๋นเนาะ แล้วมีก๋านฆ่าสัตว์เป๋นก๋านเซ่นไหว้บวงสรวงตวย พรหมทัตกุมารนี่ก็บ่ชอบเน่อ บ่ชอบก๋านเข่นฆ่าสัตว์ จึงกึ๊ดหาวิธีแก้ไข จะแก้ไขอย่างใดนะ โดยก๋านเดินไปตี้ต้นไม้ไทร ตี้ผู้คนเนี่ยสักการะปู๋จา ไปสักการะปู๋จาชั่วขณะนึ่ง เห็นนะ ไปตี้เก๊าไฮน่ะ ไปตึงวันน่ะ ไปแล้วก็คล้ายๆ กับว่าไปสักการะ ไปนั่งสมาธิจ๊ะ กราบไหว้จ๊ะ เห็นนะ ไปตึงวันชั่วขณะแล้วก็ปิ๊ก ชั่วขณะนึ่งแล้ว กลับมาตี้วังทุกๆ ครั้ง ทุกๆ วัน ถ้าเมื่อจาวบ้านจาวเมืองไปปะหันเป๋นประจ๋ำ ก็ฮู้สึกประหลาดใจ๋ว่า เอ๊ะ ราชบุตร ราชกุมารนี่เปิ้นไปหยังตี้ต้นไฮอะ ตึงวันตึงวันนี่นะ ยังเข้าใจ๋ว่าเป๋นอย่าง บ่เข้าใจ๋เป๋นอย่างมากเนาะ ต่อมานี่พระเจ้าพรหมทัต ผู้เป๋นเสด็จป้อเนี่ย เสด็จสวรรคตไป คือเปิ้นต๋ายไปเนาะ พรหมทัตกุมารนี่ก็จึงได้เป๋นพระราชาแตน เมื่อว่าพระองค์ขึ้นครองราชย์เสวยแล้ว ก็กล่าวว่า พระองค์ปู๋จาต้นไทรเน่อ มาจ๊านานแล้วนะ ไปปู๋จาต้นไทรมาจ๊านานแล้ว หากว่าใผผู้ใดปู๋จาเทพเจ้าโดยก๋านฆ่าสัตว์แล้วนี่ ผู้นั้นจะถูกประหารชีวิต นี่โด เปิ้นฆ่าโตษไว้นะ ครั้งนั้นก็ ครั้งเรื่องนี้ล่ำลือไป ล่ำลือไปก็บ่มีใผฆ่าสัตว์เปื้อบวงสรวงอีกต่อไป นี่ เปิ้นฆ่าโตษไว้เนาะ ศรัทธา ก็กลับมาปู๋จานะ ต้นไทรเหมือนกับพระองค์กั๋นต่อไปนะ ในกาลต่อมาเจ้าบ้านเจ้าเมืองนั้นก็คือพุทธบริษัทเน่อ ส่วนว่าพรหมทัตราชกุมารนั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นว่าบุคคลใจ๊ปัญญาย่อมแก้ไขปัญหาได้ทุกสิ่งทุกอย่าง นี่ อันนี้ก็เรื่องปัญญาเนาะ จบลงไป เรื่องปัญญาจบลงไป แถมเรื่องหนึ่งก็เรื่องปัญญาเหมือนกั๋นเน่อ ปัญญา โลกัสมิง ปัชโชโต มหาสีลวชาดก อันนี้นะ มันจะเป๋นจาใด ผลภัยเพราะปัญญา นี่ ปัญญาก็คือความฮู้นั่นเอง อย่างเปิ้นไปฮ่ำไปเฮียนก็ไปเซาะหาปัญญา ปัญญาคนเฮานี่เหมือนกั๋น บางพ่องก็มีปัญญาไปตางกลไกช่างยนต์ กลไกซ่อมรถซ่อมรา ซ่อมโทรทัศน์ ซ่อมวิทยุ อันนี้ก็คือปัญญาเหมือนกั๋นหมดอะนะ ซ่อมอันนั้นอันนี้ไป จ่างอันใดก็คือปัญญาอันนั้นเนาะนะ ใฝ่ใจ๋ไปตางนั้น บางคนนี่เป๋นแม่จ้างเนี่ย แม่จ้างสมัยแต่ก่อนนี่เปิ้นเอาลูกน่ะ เปิ้นนั้นเกิดลูกเนาะ เปิ้นนั้นเอาลูกออกจากต๊องนะ แต่ใผบ่ดี ใผทำบ่ได้นะ เพราะว่าบุญเปิ้นมีปัญญาไปตางนั้นเนาะ ปัญญาซ่อมไปเครื่องบินปู้นก็มีนะ ศรัทธาคนเฮาเนี่ย แป๋งหยังได้หมดก็คือด้วยปัญญา บ่ว่าจะสร้างรถสร้างเฮือ สร้างหยังกู้สิ่งกู้อย่างก็ด้วยปัญญาทั้งนั้นนะ ณ เชตวันวิหารเนี่ย พระพุทธเจ้าเปิ้นก็ตรัสชาดกเรื่องนี้ เปื้อเตือนสติพระภิกษุ ตี้ละความพยายามในก๋านประพฤติปฏิบัติธรรม ความว่า ในอดีตเนาะ พระตถาคตของเฮานี่เสวยพระชาติเป๋นพระเจ้าสีลวะมหาราช เนี่ย ราชาแห่งเมืองปาราณสีแถมแล้ว ผู้ปกครองเมืองโดยทศพิธราชธรรม ก็คือเปิ้นปกครองไพร่ฟ้าประชาราษฎร์โดยทศพิธราชธรรม มีอยู่หั้นวันนึ่งเน่อ อามาตย์ฝ่ายในนะ อามาตย์ฝ่ายในนี่เกิดเนาะ เกิดเรื่องบาดหมางกับบาดหมางกับนางในอะนะ คือนางสนมนางในนี่จ๊ะ จึงถูกพระสีลวะเนรเทศออกบ้านออกเมืองไป ทำหื้ออามาตย์ผู้นี้เนี่ยผูกใจ๋เจ็บไว้ว่า ผูกใจ๋เจ็บไว้ว่า ออกไปรับราชก๋านตี้พระเจ้าโกศลเนี่ย ไปออกรับราชก๋านกับพระเจ้าโกศลตี้เมืองปู้นน่ะนะ ตี้เมืองพระเจ้าโกศลปู้นน่ะ ราชาแห่งเมืองเปื้อว่าจะยุยงหื้อพระเจ้าโกศลเนี่ยนะ ไปเอาเมืองไปตี๋เมืองปาราณสีว่าดู โอ้ มันกึ๊ดใหญ่เนาะ ยุยงเปิ้นไปตี๋เมืองปาราณสี ภายหลังพระเจ้าโกศลก็ยกทัพไปแต๊ก่ะ โดยความยุแยงยุแหย่หื้อเปิ้นไปฮบนะ ยกทัพไปตี๋เอาเมืองปาราณสี พระเจ้าสีวละเนี่ย เปิ้นว่าบ่อยากจะหื้อเจ้าบ้านเจ้าเมืองเนี่ยเสียเลือดเสียเนื้อ บ่หื้อเสียไพร่คน ก๋านฆ่าฟันบั่นแตงกั๋นเนี่ยเป๋นบ่ดีนะ เปิ้นจึงยอมยกเมืองหื้อโดยดีว่ะ นะ ยกเมืองหื้อโดยดี แต่ทว่าพระเจ้าโกศลก็สั่งหื้อทหารคุมเอาพระเจ้าสีลวะแล้วก็อามาตย์ทั้งหลายทั้งหมดน่ะ ไปตี้ป่าจ๊า เปื้อจะไปแขวนคอว่าดู จะเอาพระราชาพร้อมด้วยเสนาอามาตย์ทั้งหลายไปแขวนคอตี้สุสานป่าจ๊าปู้น แต่เมื่อไปเถิงป่าจ๊า พระเจ้าสีลวะนี่ก็ไปหันยักษ์สองต๋น โอ้ ยักษ์อยู่ตี้ป่าแฮ่วปู้นเนาะ ยักษ์สองต๋นนี่ทะเลาะกั๋น คือผิดกั๋นน่ะ คือแบ่งอาหารกั๋นบ่ลงตั๋ว แบ่งอาหารกั๋น แย่งอาหารกั๋น พระเจ้าสีลวะนั่นก็จึงแนะนำสูเจ้าตังสอง แบ่งอาหารหื้อปอกั๋น ปอประมาณ แบ่งกั๋นเต้ากั๋นเน่อ จะไปผิดพ้องหมองใจ๋กั๋น ไปตี้ไหนก็ไปหากิ๋นก็ไปตวยกั๋น แต่ไปผิดพ้องหมองใจ๋ก็แบ่งอาหารเต้าๆ กั๋น มีจิตใจ๋น้ำใจ๋ซึ่งกั๋นและกั๋น ทำหื้อยักษ์สองต๋นนั้นปออกปอใจ๋เป๋นอันมาก มีความเลื่อมใสในพระเจ้าสีวละ จึงจวยพระเจ้าสีวละนี่นะ ไปชิงเอาเมืองปาราณสีมาหื้อพระเจ้าสีวละในตี้สุด ก็เลยกำลาบไล่ พระเจ้าโกศลกับอำมาตย์นั้นเตลิดเปิดเปิงหนีจากหั้นไป บ่มาทำซ้ำ แต่หันมาก็ตังเมืองปาราณสี ก็ปกครองกั๋นมาอย่างทศพิธราชธรรมกั๋นต่อไป ในกาลต่อมา อามาตย์ตี้ยุแยงนั้นก็คือมาได้แก่พระเตวทัตในกาลบัดนี้แหละดู ส่วนว่าพระเจ้าศิวะมหาอามาตย์นั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เนาะ ข้อคิดในธรรมเรื่องนี้เปิ้นก็บอกว่าผู้ใดมีปัญญา ปิ้นตี้ตั้งย่อมป๊นจากภัยทั้งปวง แน่ สองปัญญาแล้วเนอะศรัทธา ปัญญาโลกัสสมิงปโชโต พ้นภัยด้วยปัญญาก็จบลงไป เอาแถมปัญญาหนึ่งเนาะ ศรัทธาญาติโยมนะ เวลากำลังได้ 15 นาทีอยู่ เวลานี้ยังยาวไกลอยู่ ถ้าจะได้ออกก่อนเวลาเหมือนกันเนอะ เพราะว่าจะได้ไปนิมนต์ตุ๊เจ้าอยู่ ศรัทธาเอ้ย ปัญจวุฒชาดก เอาชัยด้วยปัญญา นี่ ปัญญานี่แน่แต๊เนอะศรัทธา วิชาก็คือปัญญานั่นเองนะศรัทธา วิชานี่หรือว่าปัญญานี่กิ๋นบ่หมดเนอะศรัทธาเนอะ กิ๋นตึงบ่หมดบ่เส้ง มีเงินคำกำแก้วยังฮู้หมดฮู้เส้ง แต่ว่าเฮามีปัญญานี่บ่ตกอับ เพราะว่าโดยปัญญาของเฮานั่นเองนะ ณ เชตวันวิหารแถมแล้ว พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อสนับสนุนหื้อพระภิกษุมีความภาคเพียร ความว่า ก็ในอดีตพระตถาคตเฮานี่เสวยพระชาติเป๋นโอรสพระเจ้าพรหมทัตแถมแล้ว พระนามว่าพระปัญจวุฒิกุมาร นี่ พระนามเปิ้นนะ พระปัญจวุฒิกุมาร ครั้นเจริญวัยใหญ่หน้ากาบานมาแล้วก็ไปร่ำเรียน ไปฮ่ำเฮนศึกษาวิชาความฮู้ตี้เมืองตักกศิลาปู้นน่ะ ตี้ทิศาปาโมกข์ปู้นนะ ด้วยอาวุธ ได้อาวุธมาห้าอย่างอะดู ได้อาวุธมาห้าอย่าง ถ้าว่าระหว่างตางตี้จะกลับเมืองปาราณสีน่ะ เปิ้นจะปิ๊กบ้านปิ๊กเมืองบ่เนาะ ระหว่างตางตี้จะกลับบ้านกลับเมืองปาราณสีน่ะ พระโอรสก็ไปเจอ แล้วก็เข้าต่อสู้กับยักษ์แถมแล้วดู เข้าไปต่อสู้กับพญายักษ์ใหญ่ ดุร้ายต๋นหนึ่งจื้อว่า สิเลสโลมะเนี่ย จื้อยักษ์นะ สิเลสโลมะ สิเลสโลมะนี่เป๋นพญายักษ์ใหญ่ ก็พ่ายแพ้ไปว่าดู โดยฤทธิ์อำนาจปัญญา อิทธิฤทธิ์ของพระปัญญาวุฒิกุมารนี่นะ ปัญจวุฒิกุมารนี่นะ พ่ายแพ้ไป ยักษ์ก้านไปแล้ว เพราะแผงอก ย่ำก้านเด้อ ย่ำก้านเด้อ พญายักษ์ก็ยังพยายามอยู่ เพราะแผงอกเนี่ย เปิ้นว่าแผงอกของยักษ์น่ะ มันเป๋นกาวเหนียวอะ ยักษ์นี่ ตอนอกนี่เป๋นกาวเหนียวเนอะ ทำหื้ออาวุธบ่สามารถตี้จะทำอะไรอันตรายได้นะ คือยิงธนูไปก็ได้ มันถึงบ่เข้า มันเป๋นกาวเหนียวอะ ครั้นยักษ์จะจับโอรสกิ๋น พระโอรสก็ใจ๊อุบายเนอะ เดี๋ยวก่อน คันอุบาย คันหูดังอะ สุมานะโยมเนอะ เดี๋ยวจะจามแล้ว ว่าไว้ก่อนเด้อ มันคันหูดังเฮ้ย อันหมู่เป๋นจะได้ ครั้นยักษ์จะจับพระโอรสกิ๋น พระโอรสก็ออกอุบายนะ ใจ๊ปัญญาแถมแล้วนะ ใจ๊ปัญญาออกอุบายอะนะ ว่า ตี้ร่างกายของข้าพเจ้านี่นะ มีอาวุธร้ายแรงเนอะ ถ้าว่าคนใดหรือว่ายักษ์ใดกิ๋นเข้าไปเนี่ย ก็จะต้องมีอันกาลพินาศโด ยักษ์ก็โกอะ ยักษ์ก็เลยหยุดมือตี้จะขย่ำตี้จะกิ๋นพระราชกุมารนะ พระโอรสหันว่าเป๋นโอกาสดีก็จึงสอนยักษ์อะ สอนยักษ์หื้อเลิกจากก๋านฆ่าเหียเน่อ พญายักษ์เอ๋ยนะ ถ้าว่าท่านนี่กิ๋นคนกิ๋นยักษ์ กิ๋นสัตว์เล็กสัตว์น้อยไปแถมหน่อย เกิดมาก็จะเป๋นยักษ์เนี่ยนะ ได้ฆ่าสัตว์ เพราะว่ากรรมตี้ทำไว้นี่ ก็จะต้องได้เกิดมาเป๋นยักษ์ตลอดไป ท่านบ่สามารถตี้จะเกิดมาเป๋นมนุษย์ เป๋นคนตี้ว่ามีจิตใจ๋สูง จะได้เกิดเป๋นยักษ์ตลอดไป เมื่อว่าจบยักษ์แล้ว เมื่อจบกำอู้กำจ๋าของราชกุมารแล้ว ยักษ์นั้นก็เกิดความเลื่อมใสอะ ความฮู้สึกเหมือนกับเปิ้นเตสน์ธรรมหื้อฟังอะเนาะ ก็เลื่อมใส จึงเลิกจับสัตว์ตังหลาย สัตว์เล็กสัตว์น้อย กวางฟานยักษ์ กวางฟานกาหยังกา จ๊างมันยังยับกิ๋นนะยักษ์นะ แล้วก็มาบำเพ็ญศีล มาฮับศีลห้าจ๋นสิ้นอายุขัยแน่ ในกาลต่อมายักษ์ในกาลนั้นก็คือองคุลิมานในกาลบัดนี้แล ส่วนว่าพระปัญจาวุธก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นว่า ปัญญาคืออาวุธที่มีอานุภาพมากที่สุด นี่ ปัญญาวุฒิเนอะ ศรัทธาญาติโยมทั้งหลาย โอ้ ก็เข้าท่าดีเนอะ มันมีหลายนะ แต่มันเป๋นนิทานเส้น บ่ยาวเหมือนกั๋นนะ ศรัทธาเนาะ สั้นนิดเดียว อ่ะ หามเรื่องเนี่ยเนาะ โตโยต้า ว่าใจ อันนี้ ตะโย ธัมมชาดก นี่ วานรผู้เจ้าปัญญาเนี่ย ปัญญาแถมแล้ว ศรัทธา นิทานธรรมเรื่องนี้เปิ้นว่า ตะโย ธัมมชาดก ซึ่งเปิ้นแปลเป๋นไทยว่า วานรเจ้าปัญญาเนี่ย วานรนี่เปิ้นคือตระกูลวอกตระกูลลิงเนี่ย อันวานรนี่นะ ก็ ณ เวฬุวันวิหารเนอะนี่นะ ณ เวฬุวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อปรารภถึงเหตุตี้พระเทวทัตพยายามจะสังหารปลงพระชนม์พระองค์ ก็มีความว่า ในอดีตมีพญาวานรตนหนึ่งเนอะ ปกครองบริวาร อยู่เป๋นบริวารในบริเวณชายป่านะ มีบริวารเป๋นจ๋ำนวนนักเนอะ วานรตัวเนี่ยเปิ้นเป๋นพญาวานร ปกครองบริวารลูกน้องป้องปาย บริวารญาติมิตรเปิ้นนะ เป๋นจ๋ำนวนมากมาย อยู่ตี้บริเวณชายป่า อยู่มาหั้นวันหนึ่งเนอะ พญาวานรก็เกรงว่าจะมีวานรขึ้นมาปกครองบริวารแตนตน จึงสังหารลูกวานร อันนี้หมายความว่ากั๋นวานรแม่ญิงเนี่ยเนาะ ว่าใจ๋ วานรโตเมนะ เกิดมาเป๋นวานรปู้เนาะ มันจะไล่ฆ่าหมดว่า กูมันมาเป๋นปกครอง มันจะมาโสมรอยเหมือนกับเนี่ยก็ทรพีทรพานะ ก็เลยจะสังหารลูกตี้เป๋นอันโตปู้หมดเลยนะ เพศผู้ไอ้ดอก ตี้เกิดมาจาก ตี้เกิดขึ้นมาเสียเนี่ย ก็คือฆ่าเสีย โจคดีตี้แม่วานรท้องแก่โตหนึ่งเนอะ หนีออกมาได้ เนี่ย หนีออกมาได้ นางวานรนั้นก็จึงเลี้ยงลูก เลยลูกมันเกิดมาเป๋นอันวานรปู้เนาะ ก็เลี้ยงลูกวานรจ๋นเติบใหญ่เนอะ จ๋นเติบใหญ่มา แล้วก็เล่าความจริงหื้อลูกฟังทั้งหมด ว่าปอนี่เป๋นคนจะอั้นเด้อ ใจ๋ฮ้าย ก็ข่าวว่าใผเกิดมานี่เป๋นวานรโตปู้นี่ ปอจะฆ่าหมด บ่หื้อได้เกิดมาแล้ว เพราะว่าจะมาชิงความเป๋นใหญ่ไงเนาะ แต่วานรนึกอยากหันหน้าบิดาว่ะ แน่ ลูกเปิ้นนะ อยากจะหันหน้าบิดา จึงเดินทางเข้าไปในป่า โดยบ่ฟังกำทัดทานของวานรผู้เป๋นมารดา เนี่ย แม่เปิ้นห้ามจะได้ มันก็บ่ฟังไปจุนได้ ฝ่ายว่าพญาวานรนะ คือต๋นปอน่ะ หันว่าวานรมาก็ออกอุบายกะ หันวานรตั๋วผู้ออกอุบาย ออกอุบายหื้อไปเก็บดอกโบตี้สระน้ำ ตี้สระน้ำ ซึ่งก็มีผีเสื้อน้ำอยู่ แน่ มันจุเปิ้นไปต๋ายแล้วเนี่ย ซึ่งก็มีผีเสื้อน้ำอาศัยอยู่ เปื้อลงไปสังหาร เนี่ย เมื่อว่าไปถึงวานรก็หันรอบๆ หันว่ารอบๆ นั้น บ่มีรอยเท้าสัตว์ บ่มีรอยเท้าของสัตว์เล็กสัตว์น้อย ตั๋วอื่นตั๋วใดเลย มีสักน้อยนี่นะ ตี้หนองสาราน้ำหั้นนะ วานรก็จึงฮู้ว่า ตี้แห่งนี้นี่ต้องมีผีเสื้อน้ำแน่นอนนี่ก่ะ วานรก็จึงถอยเนาะ จึงถอยออกมาสระน้ำ แล้วก็ใจ๊แต่อันกิ่งไม้ เข็ดไม้กิ่งไม้นะ ใจ๊แต่เข็ดไม้กิ่งไม้เกี่ยวเอาดอกบัวกลับไป เนี่ย พญาวานรผู้เป๋นป้อหันวานรกลับมาอย่างปลอดภัย ก็โขดเกลียดเนาะ โขดเกลียดเป๋นอย่างมาก จ๋นใจ๋สลาย นั่น จ๋นใจ๋สลายช็อกไป คือว่าวูบไปเนาะ ถ้ากึ๊ดหนักยาความดันขึ้น วูบไป ก็เลยเสียแก่ชีวิตไป นี่ วานรลูกเป๋นลูกเนาะ ก็เลยได้เป๋นผู้ปกครองไพร่ฟ้าประชาราษฎร์วานร อย่างสงบแสนสุขกั๋นต่อไป แน่ หมายความว่า วานรผู้เป๋นลูกเนี่ยปกครองฝูงวานร ฝูงวานรอย่างสงบสุขสุด แทนป้อของตั๋วเก่าต่อไป เนี่ย ในกาลต่อมา พญาวานรน่ะก็คือพระเตวทัตแถมแล้วนะ ผู้เป๋นป้อนั่นนะ เป๋นเตวทัตโดย วานรหนุ่มนั่นก็คือองค์พระตถาคตนั่นเอง เนี่ย ข้อคิดเรื่องนี้ เปิ้นก็บอกว่า ผู้มีปัญญาย่อมรักษาตนได้ดี จบลงไป ศรัทธาญาติโยมตังหลายเนาะ จบลงไป เอา ต่อไป เอาอันนี้มาว่ากำนึ่งกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ฟังไปเต๊อะเนาะ ฟังไป ก็จะน้อมนำเอาข้อคิดเก่าๆ เนี่ยนะ มาปัดฝุ่นเล่าสู่จู๊กั๋นฟัง หื้อศรัทธาได้ฟังกั๋นไป เวลาก็ยังหลายอยู่ เวลาเป๋นสิ่งเดียวตี้โลกตี้ทุกๆ คนได้ฮับเสมอกั๋นหมดเน่อ บ่มีใผได้เปรียบ บ่มีใผเสียเปรียบเน่อ เพราะว่าเวลาก็คือเที่ยงตรงนะ บ้านเศรษฐีก็เวลาเดียวกั๋น คนใจ๊ก็เวลาเดียวกั๋น คนตุ๊กข์จ๋นลำบาก คนร่ำคนรวยก็เวลามันตึงเต้ากั๋นหมด บ่มีใผได้เปรียบเสียเปรียบสักคนเลย หรือเสียเปรียบกั๋นเลยนะ แม้แต่คนเดียว แต่ใผจะใจ๊เวลาในแต่ละวินาทีได้อย่างมีก้าเต้าอั้น และก็คุ้มค่าเต้ากั๋นได้นะ อันนี้แหละคือเป๋นเรื่องน่าคิดนะ เป๋นเรื่องของก๋านใจ๊เวลาเนาะ หวังเป๋นอย่างยิ่งว่าเนื้อ หาสาระแห่งหนังสือนี่ก็คงจะมีประโยชน์นะ เปิ้นว่าเปื้อนของเฮาทั้งโลก เปื้อนของเฮาทั้งโลก พระพุทธเจ้าเปิ้นทรงตรัสสอนว่า สรรพสัตว์ล้วนเป๋นเปื้อนร่วมตุ๊กข์ ร่วมสุขตวยกั๋น ร่วมตุ๊กข์ก็คือเป๋นร่วมเกิด แก่ เจ็บ แล้วก็ต๋าย เป๋นเปื้อนร่วมเกิด ร่วมแก่ ร่วมเจ็บ ร่วมต๋ายของเฮา เฮาจึงควรคิดแต่ในทางตี้ดีงามแก่เปื้อนร่วมโลกของเฮา นี่ ก็ตึกอินดูอะเนาะ ศรัทธาญาติโยม เปื้อนร่วมโลกเฮา ถึงแม้ว่าจะจาติตระกูลเฮาก็ต๋าม เดิมใจ้ปี้ใจ้น้อง เปิ้นประสบภัยพิบัติต่างๆ น้ำทุน้ำถาก น้ำท่วมน้ำนอง ไฟไหม้ไต้ลามก้านี่ เฮาก็ขอหื้อเปิ้นอยู่รอดปลอดภัยเลยเนาะ ศรัทธา ขอหื้อเปิ้นป๊นเคราะห์ป๊นน้ำก็ตึงว่ากั๋นไป ป๊นเคราะห์ป๊นน้ำ แผ่นดินไหว เฮาหันเปิ้นต๋ายก็เป๋นดีอินดู ศรัทธาเนาะ เฮามากึ๊ดว่าตกใส่เฮาลอเนี่ย เปิ้นว่าตกใส่เปิ้นก็เป๋นดีใค่โห ตกใส่โตก็เป๋นดีใค่ไห้นะ ตกใส่เปิ้นดีใค่โห บ่ต้องใค่โหเน่อ นะ มันเป๋นน่าสงสาร น่าอินดูเปิ้นเนาะ ผัวต๋ายเมียต๋าย อี้นะ ลูกจะอยู่กับใผ ป้อแม่ อยู่ร่วมกั๋นโดยความฮักนี่ หื้ออยู่กั๋นโดยความฮัก อยู่โดยกั๋นความเมตต๋า ความเมตต๋านี่ ถ้าใผมีเมตต๋าในธรรม เปิ้นว่าจะหื้อ ตื่นขึ้นมาก็เป๋นสุข ยามหลับก็บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นว่าไปตี้ตางใดก็มีผู้โหมฮักใค่ ฝูงผีปีศาจน้อยใหญ่ปิยาแปงเนี่ย เปิ้นว่านะ อยู่โดยความเมตต๋า อยู่โดยปรารถนาดีต่อกั๋นและกั๋น กับเปิ้นมนุษย์ตังหลายทุกวันทุกเวลา นี่ ก๋านเฮาอยู่กั๋นอย่างด้วยความเมตต๋าเนี่ย บ่เกิดสงครามสักเตื้อ อยู่ตี้ไหนตางใดก็จะได้ฮักแปงแฝงใฝ่ เป๋นปี้เป๋นน้องกั๋น เหมือนเปิ้นเฮาไปกิ๋นไปตานเนี่ยนะ เปิ้นเอาโฮงตานมาก้า บ้านเหนือบ้านใต้ กลุ่มแม่บ้านบ้านนั้นก็เอามา กลุ่มแม่บ้านบ้านนี้ก็เอามา เฮาถือว่ามาโฮมเมตต๋าตวยกั๋น โฮมบุญตวยกั๋น โฮมความฮักใคร่สามัคคีปรองดองนี่ อย่างตี้มีกำค่าวฮ่ำตี้ตุ๊ลุงจังว่ากู้เตื้อน่ะ ลองว่าสักกำเนาะ เปิ้นบอกว่า เฮาปี้น้องกั๋นนั้นก็ฮักกั๋นเอาไว้ อย่าได้ตัดก้อมสิ้นเปียง กันปี้ว่าแล้วน้องจักไปเถียง ตัดก้อมสิ้นเปียงได้หยังพ่องเจ้า เกิดแล้วก็ต๋าย บ่เมินก็เฒ่า หนีความต๋ายไปบ่ป๊น อย่ากระตำก๋รรมหื้อมันล้ำล้น ก๋รรมมันจั้งซ้ายตันเฮา ปี้ปี้น้องน้อง อย่าถือเฮาเขา จักปาเอาเฮาหมางใจ๋เป่าจ้อย นี่ ปี้น้องเฮานั้นอยู่กั๋นเป๋นถ้อย บ่มีมลทินขุ่นจ๊ำ ปี้น้องผิดกั๋นก็เหมือนมีดฟันน้ำ ฟันแล้วก็อั้นหายลอย กันว่าน้องผิดนิดผิดหน่อย ตั๋วปี้ก็คอยอภัยโต้ษหื้อ ยามเจ็บยามเป๋นใผจักมายื้อ บ่เหมือนวงเดียวปี้น้อง คนอื่นคนไก๋เขาก็มานั่งสอง มีต๋าผ่ออั้นดูดาย บ่เหมือนปี้น้องจ้วยกั๋นหลวงหลาย ยามบ่สบายจ้วยกั๋นผ่อเฝ้า นี่ พ่องปันแผวเงิน พ่องปันแผวข้าว จ้วยกั๋นหยุกยาผ่อไป ปี้น้องใก้กั๋นเฮาหวังใค่ใจ๋ ยามเจ็บป่วยไข้หิวแลง ยามอยู่จุ่มเนื้อจักไปปากแข็ง จ๋ากำรุนแรงเล่าเหนือเล่าใต้ มัวเมาผิดกั๋นแล้วเฮาจักได้อะหยัง คืนมาแล้วไท้ ตึกเอี้ยนี่ แน่ เปิ้นว่าเฮาผิดกั๋นเถียงกั๋น บ่ได้หยังมาสักอย่างนะ ฉะนั้นก็คือฮักกั๋นแปงกั๋นปรองดองกั๋น เปิ้นว่าฮักกั๋นเหมือนพี่ ดีกั๋นเหมือนน้อง ปรองดองกั๋นเสมือนญาติ ประเทศชาติศาสนาของเฮาก็จักก้านกุ่งรุ่งเรือง สะเติงบันงามเน่อ ศรัทธา อกเขาอกเราแถมแล้ว เฮาต้องก๋านความสุขอย่างใด เขาก็ต้องก๋านความสุขอย่างนั้นเน่อ เฮาเกลียดความตุ๊กข์อย่างใด เขาก็เกลียดความตุ๊กข์อย่างนั้น สิ่งใดเฮาบ่ชอบ สิ่งนั้นเขาก็บ่ชอบเหมือนกั๋น เรียกว่าอกเขาอกเรา อันนี้ก็ไปต๋ามอย่างเน่อ ก็ต้องมีความปรารถนาดีต่อกั๋นและกั๋นไปนะ ปรารถนาดีต่อผู้อื่น เวลาเฮามาปบใส่ใผก็ต๋าม เฮาก็ควรนึกว่า ขอหื้อคุณเป๋นสุข นะ ขอหื้อคุณเป๋นสุขเน่อ ขอหื้อคุณปราศจากความตุ๊กข์เน่อ ความเดือดร้อน ขอหื้อคุณปราศจากความทุกข์ความเดือดร้อน ขอหื้อคุณมีแต่ความเจริญก้าวหน้าในชีวิต ในก๋านงาน เพียงเต้าอี้เท่านั้นเองนะ เฮาก็สบายอกสบายใจ๋ บ่ได้ผูกแค้น บ่ได้ขาดแคลน บ่ได้ใค่ บ่ได้สาป บ่ได้แช่งเปิ้นนะ เอาอกเขามาใส่อกเฮา กึ๊ดอย่างใดก็ได้อย่างนั้นเน่อ ถ้าเฮากึ๊ดหื้อคนอื่นสบาย เฮาก็สบายไปตวย ถ้าเฮากึ๊ดหื้อคนอื่นนะเดือดร้อน เฮาก็จักเดือดร้อนไปตวยเน่อ ศรัทธาญาติโยม นี่ มันเป๋นอย่างอั้นเน่อ แถมอย่างนึ่งเปิ้นหื้อละชั่ว ทำแต่ดี นี่หัวใจ๋ของพุทธศาสนาเน่อ ละชั่วทำดี ทำจิตใจ๋ผ่องแผ้ว อันนี้ก็หัวใจ๋แต๊ๆ เน่อ เนี่ย วันวิสาขบูชาเนี่ยนะ พระพุทธเจ้าเปิ้นมีอัศจรรย์เกิดขึ้นสามอย่าง วันเดียวกั๋นน่ะ เป๋นวันหยัง เป๋นวันเปิ้นประสูติ ตรัสรู้แล้วปรินิพพาน นี่ กำสอนเปิ้นก็ว่าละชั่วทำแต่ดีเน่อ เปิ้นว่าเฮาบ่ควรตี้จะกึ๊ดอะหยัง อู้อะหยัง ทำอะหยังตี้เป๋นไปตางเหี้ยมโหดเนี่ย ดุร้าย แต่ควรจะกึ๊ดพูดทำแต่ในสิ่งตี้เป๋นคุณ เป๋นประโยชนะ เป๋นประโยชน์แก่ชีวิตของเฮา แล้วก็ผู้อื่นอย่างแท้จริงเนี่ย สอนตั๋วเองเนาะ สอนตั๋วเก่าตั๋วเอง พึงสอนตั๋วเองว่า บ่มีอะหยังดีขึ้นจากความโกรธนะ ความโกรธนี่บ่ดีสักอย่างเนาะ ศรัทธาญาติโยมเนาะ ความขี้หมิ่งโมโหโทโสดีอย่างเดียว ตำน้ำพริกมันปันเหล็ก อย่างตุ๊ลุงทองว่าน่ะ ความโขด ความเกลียดนี่นะ ถ้าเฮาโขดนี่นะ เฮาบ่ระงับนี่นะ ย่ำคอกไปกึ่งนั่นละเน่อ ดีบ่ดีนะ อารมณ์ชั่ววูบนี่นะ ศรัทธา ตุ๊ลุงจ่างว่าเนาะ ซำเตื้อนี่เป๋นคนนี่ มั่งมีศรีสุข คนมีตำแหน่งหน้าตี้สูงนะ ถ้าระงับบ่ได้ ก็มีสิทธิ์เน่อ ศรัทธาเน่อ ทำหื้อเปิ้นเลือดตกยางออกก้านี่ ความโขดนี่มันโทสัคคิ ไฟคือความโขดมันเผาจิตเผาใจ๋เฮาน่ะ จะว่ามีกั๋นหมดอะ ตุ๊ลุงก็มีความโขด ความเกลียด โมโหโทโสนี่นะ โอ้ แต่ก่อนนี่ยามหนุ่มๆ นี่เลือดฮ้อนดู ขี้โขดขี้เกลียดเหมือนกั๋นเน่อนะ ความโขดความเกลียดนะ พยาบาทจองเวรผู้อื่นเลย อย่าไปทำพยาบาทจองเวรปองร้ายคนอื่นเลย นอกจากผลร้ายตี้มันจะย้อนกลับมาเฮา ทำลายความดีความงามในจิตใจ๋ของเฮานั่นเองแน่ พยายามลดละเลิกในความโขดความโมโหโทโสต่างๆ นี่นะ ศรัทธาญาติโยมตังหลาย แถมอย่างนึ่งเปิ้นก็ว่าปื้นตี้ตี้แท้จริงของชีวิตเฮานี่คือสัง ปื้นตี้ตี้แท้จริงของชีวิตของเฮานี่ก็คือความฮักตี้เป๋นพื้นฐานเน่อ ความฮักตี้เป๋นพื้นฐาน ฮักในก๋านพัฒนาชีวิตหื้อขึ้นสู่ความดีงาม เนี่ยเปิ้นเรียกว่าดูคนดีนะ มีกำกดนึ่ง ดูคนดี ดูที่การกระทำ ถ้าจะดูผู้นำก็ดูการเสียสละ ถ้าจะดูตุ๊ดูพระก็ดูความประพฤติปฏิบัติอี้นะ ถ้าจะดูตุ๊ดูพระ ดูข้อคิดปฏิบัติ ถ้าจะดูวัดดูความสะอาดนะ ถ้าจะดูศรัทธา ดูที่ความสามัคคี ใผลืมไปละ ก่อนนี้ก็ได้ เนี่ย สู่ความดีก็คือความฮักนะ ฮักแปงแฝงใฝ่ อย่างว่าวันวิสาขะจะมาเนี่ย เฮาก็ฮักในพระรัตนตรัย นี่ ฮักในพระพุทธเจ้า ฮักในพระธรรม ฮักในพระสงฆ์ ชีวิตจะบ่ง่อนแง่นคลอนแคลน บ่หวั่นไหว โดยสิ่งตี้มากระทบนะ ฮักในพระพุทธเจ้าฮักจาใด ฮักในพระพุทธเจ้าก็คือ กึ๊ดเถิงคุณของพระพุทธองค์บ่อยๆ นำมาประทับแนบสนิทไว้ในจิตในใจ๋ของเฮาเนี่ย จิตใจ๋ของเฮาก็จะอยู่กับพระพุทธเจ้า ผู้มีความกรุณาดุจมหาสมุทร มีน้ำพระทัยตี้บริสุทธิ์ และก็มีปัญญาฮู้แจ้งในอริยสัจเน่อ อันนี้ฮักในพระพุทธเจ้า ฮักในพระธรรมเฮาจาใด ฮักในพระธรรมเนี่ยก็คือหมายความว่าหมั่นนะ หมั่นศึกษาธรรมะนะ เอาน้ำธรรมกำสอนเนี่ยของพระธรรมเนี่ยนะ มาเป๋นดุจกระจกเน่อ มาเป๋นดุจกระจก คอยตรวจตราความผิดพลาด แล้วก็นำหลักธรรมมาปรับปรุงตนเองเสมอ นี่ อันนี้ฮักในพระธรรม และธรรมะคือประทีปนะ ธรรมะก็คือประทีป ในก๋านตี้จะใจ๊ธรรมะเป๋นหลักปฏิบัติในชีวิตประจ๋ำวัน ก็เหมือนกับเฮามีดวงประทีปส่องตาง ดวงประทีปนะก็คือว่าไปตี้มืดเนาะ เฮามีเตนส่องก้า มีโกมบีบก้า นี่ก็คือดวงประทีป นะ คือดวงปัญญาเนี่ย เฮาก็มีดวงปัญญา มีความแจ้งใสในสว่างหนตางนะ หื้อเฮาเดินบ่ผิดพลาด บ่ตกหลุมตกร่อง เดินไปได้อย่างเรียบร้อย ก้าวไปอย่างไปด้วยดี ชีวิตก็จะบ่ตกต่ำ นี่ อันนี้ก็แถมบทนึ่งนะ ศรัทธาญาติโยมตังหลาย แถมบทนึ่ง แถมสองสามบทเนาะ ศรัทธา แถมสองสามบทก็คงจะปอดีเวลาก้าเนาะ ธรรมะเป๋นเกราะภัยเน่อ เกราะกั๋นภัย ธรรมะเป๋นเกราะกั๋นภัย บาลีเปิ้นว่าเนาะ ธัมโม หะเว รักขะติ ธัมมะจาริง นี่ เปิ้นแปลเป๋นไทยว่า ธรรมย่อมฮักษาผู้ปฏิบัติธรรม ประพฤติธรรม ผู้ใดประพฤติธรรม ธรรมะย่อมฮักษาผู้นั้น เนี่ย หื้ออยู่รอดปลอดภัย เฮาจึงควรตี้จะนึกถึงพระธรรมไว้เสมอ นี่ ต้องฮักแต๊นะ เปิ้นว่าพระธรรมบอกว่า ก๋านดื่มน้ำเมาก็ดี ก๋านหลิ้นก๋านพนันก็ดี ก๋านลักจกลักเล็กขโมยน้อยก็ดี ขมุไปฟังธรรม มันได้แต่อั้นแล้วมันวิ่ง มันแล่นไปบ้านว่า กำนี้เฮาบ่ต้องไปวัดแล้วแม่มันเนี่ย อันใดก็ดีหมด ดีหมด ฮักก็ดีว่ะ ไปลักไปจกเปิ้นก็ดี กิ๋นเหล้าก็ดี มันฟังจบอะเนาะ เปิ้นว่าธรรมะเปิ้นบอกหื้อ ดื่มน้ำเมาก็ดี แล้วก็หลิ้นก๋านพนันก็ดี มันมีโต้ษเนี่ย มันฟังบทนี่ก่ะ มันมีโต้ษก็คือเสียทรัพย์ เกิดโรค ก่อก๋านทะเลาะวิวาท นี่ หน้าจาบ่ฮู้จักอาย นี่ คนดีเขาดูหมิ่น อันนี้ก๋านว่าดื่มน้ำเมาเนี่ย คนดีเขาดูหมิ่น สติปัญญาเสื่อมถอยเน่อ เฮาฮู้อย่างนี้แล้วก็ระงับยับยั้งชั่งใจ๋ งดเว้น มิฉะนั้นเฮาจะจื่อว่าไม่รักพระธรรมอย่างแท้จริง นี่ ก๋านดื่มน้ำเมานี่บ่ดี เปิ้นว่า มีข้อคิดตังกลอนแถมกำเนาะ เอามาว่าหื้อหน่อย มีโต้ษอยู่หกอย่างกั๋นเน่อ ก๋านดื่มสุราเมรัยนี่นะ เปิ้นมีโต้ษอยู่หกอย่าง เปิ้นเขียนเป๋นกลอน ร้อยแก้วร้อยกรองเป๋นกลอนมาว่า อันสุราเมรัยใช่น้ำเปล่า อันสุราเมรัยภัยเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา เนี่ย สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ ถูกตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้นเอย มีโต้ษหกอย่างเน่อ ศรัทธา โต้ษของสุรานี่นะ ศรัทธาเนาะ ก็เอามาปอฮ้ายปอดีนะ กิ๋นเป๋นยาฆ่าไส้ เปิ้นว่านะ ฆ่าแม่น้ำลายหน่อย กั๋นกิ๋นสร้ากิ๋นลาวก็เขานึกว่านะ ฆ่าแม่น้ำลายหน่อยลูก อย่านอกคอกเน่อ เปิ้นว่าพระธรรมบอกว่าลูกเอ๋ย การพนันมีโทษ อีโด เปิ้นว่านะ ถ้าเธอชนะก็จะก่อเวรเน่อ ถ้าแป๊ก็จะเสียดายทรัพย์เนี่ย ก็เฮาหลิ้นหยังก็ต๋ามนะ หลิ้นไฮโล เสี่ยงสตางค์ไปเสียดาย เสียดายทรัพย์สินเงินทองตี้เฮาเสี่ยงไป กึ๊ดยามเมื่อฮอดเฮาไปฮับจ้าง ปะโถ โหดำโหแดงอยู่ป่าแดดปู้นเนี่ย บ่ฮ้ายบ่ดี ก็ตึงบ่ได้มันมา สตางค์นี่นะ กั๋นออกเหื่อออกแฮงนี่นะ กั๋นเหื่อมันไหลไคมันย้อย มันจะได้มันมา เอามาเสี่ยงกับก๋านพนันไปหื้อหมดเนี่ย ศรัทธา เสียดายมันพ่องเน่อ ลูกเอ๋ย การพนันมีโทษ ถ้าเธอชนะก็จะก่อเวร ถ้าเธอแป๊หรือว่าก๊านเนี่ยก็จะเสียดายทรัพย์ ทรัพย์ย่อมหมดไปสิ้นไป บ่มีใผเจ่อเธอ เกียรติยศจื่อเสียงหมดไป ฐานะก็บ่ดี ตั้งเนื้อตั้งตั๋วก็บ่ได้ เมื่อฮู้แล้วนะ เมื่อเฮาฮู้แล้วยังขืนทำ เฮาก็เป๋นลูกนอกคอกเน่อลูกเอ๋ย แน่ นอกคอกนอกทางนะ อันเนี้ยศรัทธาญาติโยมเนาะ ก็เอามาเล่าสู่จู้กั๋นฟัง หื้อศรัทธาเฮามีหน้าตี้อย่างใดก็ทำไปอย่างนั้น เอาจีวิตงามไหมครับเนาะ จีวิตงามนี่ก็ดอกบัวนี่ ถึงแม้ว่าจะออกในโคลนตมนะ เหง้าดอกบัวเนี่ยมันอยู่ขี้โละขี้เปอะดู มันอยู่ปื้นดินปู้นน่ะนะ ปื้นน้ำปู้นนะ ปี้ขี้โปะขี้เลอะบ่ แล้วก็มันออกมาจากโคลนนะ ก็ใสสะอาด มันบ่เปื้อนน้ำเนอะ ใบบัวนี่นะ ใบบัวเนี่ย พอเราเอาอันน้ำไปใส่มันเนาะ มันถึงกิ่งไปกิ่งมานั่นน่ะนะ มันบ่เปื้อนน้ำ บ่เปื้อนโคลน ดูงดงาม ทำหื้อชีวิตของเฮานี่นะ หื้องามเหมือนดอกบัว แม้จะเกิดจากกิเลสตัณหา เฮาต้องฮู้จักนะ เฮาต้องฮู้จักทำตน บ่หื้อแปดเปื้อนด้วยกิเลสตัณหาเด้อ แน่ ศรัทธาญาติโยมตังหลาย ไทย เปิ้นว่าเฮาเป๋นไทยแก่ตัวเอง เฮาเป๋นก่อความฮักนะ ในพุทธบริษัท ลักษณะของพุทธบริษัทนะ พุทธบริษัทต้องฮู้ ต้องเป๋นผู้ฮู้ ผู้ตื่น ผู้เบิกบานเนี่ย เปิ้นว่านะ ต้องเป๋นผู้มีความเบิกบานแจ่มใสอยู่ตลอดเวลา พุทธบริษัทนั้นต้องเป๋นคนตื่นโตเนี่ย ต้องเป๋นคนว่องไว ต้องเป๋นคนตี้มีความก้าวหน้าในการปฏิบัติกิจในชีวิตประจำวันนะ บ่ว่าเฮาจะอยู่ในฐานะใด ในตำแหน่งใด เฮาก็จะต้องฮักสิ่งนั้น ปู๋จาสิ่งนั้น ทำสิ่งนั้นโดยชีวิต โดยความเสียสละ โดยความอดทน คือมีขันติประจำอกประจำใจ๋เนอะ นะ หรือว่าเฮาฮักครอบครัวเหรอ ฮักครอบครัวนี่เฮาก็ควรตี้จะอธิษฐานในใจ๋ว่า เมื่อเฮามีครอบครัว เฮาก็จะฮักครอบครัว เฮาก็จะเสียสละความสุขส่วนตน เปื้อประโยชน์ เปื้อความสุขแห่งครอบครัวของเฮานะ แต่ฮักชาติเนาะ การฮักชาติก็ เฮาก็จะแปลง่ายๆ ก็คือ ฮักพวกพ้อง ฮักคนในชาตินั่นเอง เฮาปรารถนาหื้อคนทุกๆ คนในชาติของเฮาน่ะ อยู่เย็นเป็นสุข ฮัก เรียกว่ารักชาติ เรียกว่ารักชาติเนาะ ศรัทธา มีจิตใจ๋อันบริสุทธิ์ยุติธรรม อย่าเป๋นคนหันแก่โต พึงทำงานโดยใจ๋บริสุทธิ์ ทำโดยความยุติธรรมสม่ำเสมอ อย่าทำอะหยังโดยความลำเอียง เพราะรัก เพราะชัง เพราะโกรธ เพราะหลง นี่ อธิษฐานในใจ๋ว่าขอพระพุทธ ขอพระธรรมของพระสงฆ์ จงมาตั้งอยู่ในจิตในใจ๋ของข้าพเจ้า ขอหื้อพระพุทธ พระธรรม พระสงฆ์ เป๋นก๋ำลังอกก๋ำลังใจ๋แก่ข้าพเจ้า ขอหื้อข้าพเจ้ามีจื่อ ว่ามีใจ๋ซื่อสัตย์ มีความอดทน มีความเข้มแข็งในที่สุด จบ ศรัทธาญาติโยม หนังสือข้อคิดนี่ก็เป๋นของใผไปบ่ได้ นอกจากหลวงปู่นะ ตุ๊อุ้ยเฮาเนอะ ตุ๊อุ้ยเฮา หลวงปู่บุญปั๋น ปุญญธัมโม วัดแม่โป่ง ดอยสะเก็ดเนอะ เอามาขยายความหื้อศรัทธาได้ฟังกั๋นเนาะ เอาละเนาะ ศรัทธาญาติโยมเนาะ ตุ๊ลุงก็คงจะปอสมควรแก่กาลเวลา เพราะว่าวันนี้มีกิจตี้จะต้องไปนิมนต์ตุ๊เจ้าอยู่ จะได้ออกก่อนเวลาสักเล็กน้อย ก็จะส่งงานเนาะ ตัดสัญญาณไปตี้น้องเจเจเนอะ วันพูกเจ๊าก็มาฟังกั๋นได้ใหม่เนอะ พูกนี้เป๋นรายการของตุ๊ลุงโดยแท้นะ พัด ศุกร์ เสาร์ ก็มาฟังรายการสัพเพเหระกั๋นต่อไป วันนี้ก็มาตกมาแตนเปิ้นเนาะ ผิดพลาดประการใดก็สุมาอภัย จะเหมือนเจ้าของเปิ้นจัดนี่แม่เนาะ เหมือนเนาะ แก้ขัดกั๋นไป เปิ้นอยู่ก็เฮาแตนนี่กะ คันเฮาอยู่ก็เปิ้นแตนกั๋นไปเนาะ ฉะนั้นก็ขออนุโมทนากับสถานีแต่ละคืนตวยเนอะ อนุโมทนากับป้อหลวงแม่หลวงขอตวยตี้ฟังกั๋นปะกั๋นเนอะ ยามแลงก็จันทร์หน้าเนอะหลวงเนอะ จันทร์หน้าปะกั๋นใหม่ ขอความสุขความเจริญ จุ่งบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง